হাদিসর মধ্যে আছে, হনো মুসলমানর মাইয়াফোয়া মরতফোয়া আল্লার ডাক যিয়ান আছে, আজানরও যদি আজমত গরিয়রে যদি আজানর জোয়াব দিয়রে যদি আজানর ফরে যদি দোয়া ফরেদ্দে অইলে, আল্লার নবী ফরমার, ও ফর্দানশীন মা বোনাইন অল, মানুষ ইবাল্লাই বুলি কিয়ামতর মাঢর দিন সুফারিশ গরন্নান আঁই নবীর উঅরে ওয়াজিব অই গিয়ে, সুবহানাল্লাহ। وجبت شفاعته علي। আঁর উঅরে ইবাল্লাই সুফারিশ গরন্নান ওয়াজিব, লাজেম বানাই লইয়ি আঁই, হামাহা বন্দা ইবাল্লা জন্নতত যাইবল্লা সুফারিশ গরিয়ুম, নবী হইয়ে দে, সুবহানাল্লাহ। তইলে সামাইন্য আজানর জোয়াব দি, এরফরে দোয়া ফরি সোয়াব ফাইলাম, আল্লার নবীর সুফারিশর মুস্তাহিক অইলে, আলহামদুলিল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এন ইতিহাস আছে, এন ওয়াকিয়া, এন ঘটনা পৃথিবীর জমিনর মধ্যে আছে। হোঁশ যাই মাথার মাঝে মাতুল তুইল্লি দে ইবা আর সামনর মিক্কা ন আনে, ফিছনর মিক্কা ফেলাই দিয়ে। কুরইল লইয়েরে যিবা দার গাছিরেন, কুরইল লইয়েরে ফিছনর মিক্কা ফেলাই দিয়ে, সামনর মিক্কা ন আনে। আল্লার নবীর সাহাবায়ে কেরাম অক্কল বেগ্গুনর ভিতরে আমল ইন আছিল, সুবহানাল্লাহ। আল্লার নাম ফুননর ফরে ফরে, আল্লার জিকির গরনর ফরে ফরে, দুনিয়ার জমিনর মাঝে এন তবলিগর মুরব্বি অল আছে, এন আলেম অল আছে, হক্কানি আলেম, দিনদার, পরহেজগার, মাস্টার অক্কল আছে, যার ভিতরে আল্লার ডর আছে, আল্লার নাম জিকিরর মাঝে আইয়নর ফরে ফরে মানুষ ইবার কেজ্জুন আছে, ইন বলে তিয়াই যাগই, সুবহানাল্লাহ। আল্লাহু আকবার। আল্লাহ সবচাইতে বড়, আল্লাহ সবচাইতে বড়, আল্লাহ আঁই হাজ গরিদ্দে ইয়ানত্তুন আরো বড়। আঁই যে হাজত আছি, ইয়ানত্তুন আরো বড় আল্লাহ। এ আল্লাহ শব্দর আজমত যদি অনর ভিতরে আইদ্দে অইলে, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে 1 নম্বর ফরিচয় দিয়েরে হদ্দে, إذا ذكر الله وجلت قلوبهم। আল্লাহ তাআলা বলে, বান্দা ইবার ইমানরেও সাহাবায়ে কেরাম অক্কলর ইমানর মতো মজবুত ইমান বানাই দিয়ে, আলহামদুলিল্লাহ। তাইলে সাহাবায়ে কেরাম অক্কলর 1 নম্বর আমল কি আছিল যে? ইমান মজবুত, মজবুত ইমান আছিল। মজবুত ইমান নে নাকি দুর্বল ইমান, ইয়ান বুঝিবাল্লা হওয়ান আলামত দিয়ে দে কোরআনে কারীমর মধ্যে? ফাঁচসান। ফাঁচসানত্তু 1 নম্বর কি দে? আল্লার নাম ফুননর ফরে ফরে দিলর মাঝে কি আইয়ন? ডর আইয়ন। ডর আইয়ন, অনরাত্তু আইয়ে দে, ডর আইয়ে যে? আজান দিলে যে হাজর মাঝে আছন, হাজ ইয়ানত্তু আইয়ন গই, নাকি হাজ ইয়ানত্তু লরিয়রে মসজিদর মিক্কা আইয়ন? দুয়াইন্না যদি দুয়ানর মাঝে আজান দিবা দি মসজিদে কি ফাইজ্জে, খুদার কসম গরি হইর, ইবার ইমান সাহাবায়ে কেরাম অক্কলর মতো ইমান মজবুত নয়। অফিসওয়ালা জরুরি বৈঠক ছাড়া, জরুরি মিটিং ছাড়া আজান দঅনর ফরেও অফিসর মাঝে বই থাকি ফাইজ্জে, তোঁয়ার ইমান এহনো কামেল নয়, সাহাবায়ে কেরাম অক্কলর মতো মজবুত ইমান নয়। এরফরে 2 নম্বর আলামত, মেরা মুহতারাম দোস্ত বুজুর্গ, وإذا تليت عليهم آياته زادتهم إيمانا। 2 নম্বর আলামত, কোরআনে কারীমর যদি আয়াত তেলাওয়াত গরা যাদ্দে অইলে, কোরআনে কারীমর আওয়াজ যদি ইবার হানর মাঝে ফোঁছেদ্দে অইলে, মোবাইলর মাধ্যমে অইলে অক, টেলিভিশনর মাধ্যমে অইলে অক, মাইকর মাঝে তেলাওয়াত গরের হাফেজে কোরআন অল, শবিনা ফরেদ্দে কোরআনে কারীমর তেলাওয়াত গরের, মসজিদর মাঝে ইমাম অল কোরআনে কারীমর তেলাওয়াত গরের, খতিব অল কোরআনে কারীমর তেলাওয়াত গরের, ছোড ছোড মাসুম বাইচ্চা অল কোরআনে কারীমর তেলাওয়াত গরেদ্দে। এমন ঘটনা আছে, ফরদার আড়ালে তার মা আওয়াজ শুনিয়রে মাথার মাঝে ফানি ঢালিয়রে মারে খুশ গরা ফরে, সুবহানাল্লাহ। মার দিল খুশি অই গিয়ে দে, ও আল্লাহ, 3 বছর, 4 বছর হেফজাহানার মাঝে নিজর অর্থ খরচ গরি ফোয়ারে ফন্না ফরাই দে, এ কোরআনে কারীমর তেলাওয়াত ফুনিবল্লা, আজিয়া ফুনিয়রে দিলর মাঝে শান্তি আইয়রে শান্তির বিহুশ অই গিয়ে দে বউত মাইয়াফোয়াইন আছে। মেরা মুহতারাম দোস্ত বুজুর্গ, বহু মানুষ কোরআনে কারীমর তেলাওয়াতর আওয়াজ শুনি চোখ দিয়রে চোখর ফানি বাইর অর। আয় আল্লাহ, চাইরগো ফাঁচগো ফইজ্জন্ত মরতফোয়া বিয়াইলাম। ও আল্লাহ, চাইরোয়ারে হেফজাহানাত দিলাম, মাদ্রাসাত দিলাম, উগ্গুয়া ফোয়ারে হাফেজে কোরআন বানাই ন ফাইল্লাম, আলেম বানাই ন ফাইল্লাম আল্লাহ। আঁর জীবনর সম্পদ বেগ্গুন দিয়রেও, তারফরেও উগ্গুয়া ফোয়া হাফেজ বানাইবল্লা চাইলাম, ন ফাইল্লাম। আজিয়া ফলানার ফোয়া মাইকর মাঝে কোরআনে কারীমর তেলাওয়াত গরেদ্দে, আঁর মনে তো ন মানের, দিলে তো বরদাস্ত ন অর, এন কেন সুন্দর কোরআনে কারীমর তেলাওয়াত, সুবহানাল্লাহ। এ কোরআনে কারীমর তেলাওয়াতর ভিতরে আল্লাহ এন এক্কান আজমত রাইক্যে, মহব্বত রাইক্যে, মহব্বতর সাথে ফুনেদ্দে অইলে, ইবার মনর মাঝে যদি ফুইনতে গম লাগেদ্দে অইলে, মহব্বত লাগেদ্দে অইলে, কোরআনে করিম তেলাওয়াত গরেদ্দে ইয়ান ফছন্দ লাগেদ্দে অইলে, আল্লাহ তাআলা কোরআনে করিমর মধ্যে ফরমান, ও বন্দা, তোঁয়ার ইমান যিয়ান আছে, ইয়ান মজবুত ইমান বনি গিয়ে, আলহামদুলিল্লাহ। কোরআনে করিমর তেলাওয়াত ফুইনতে কি লাগন? গম লাগন। ইয়ারা মোবাইল ঘাঁটি যে ফেসবুকর মাঝে, ইউটিউবর মাঝে, হেরাম শরীফর ইমাম সাবর তেলাওয়াত আইস্যে, আব্দুর রহমান আস-সুদাইসর তেলাওয়াত আইস্যে, শেখ আইয়ুব আল আরকানির তেলাওয়াত আইস্যে, শেখ আব্দুল ওলি আল আরকানির তেলাওয়াত আইস্যে। আঁরা তেলাওয়াত ইনর মাঝে অন দিয়রে ন ফুনি এক্কে টান দি যাইগই, গান চাইয়ুম, ফিল্ম চাইয়ুম, নাচেদ্দে কেনগরি চাইয়ুম, মিডিলিং বাদ্দে কেনগরি চাইয়ুম, বেলা বাদ্দে, হারমোনি বাদ্দে কেনগরি চাইয়ুম। এহতল্লাই আঁই এদ্দে অনর ইমান যিয়ান আছে, ইয়ান সাহাবাওয়ালা ইমান ন বনের। কোরআনে করিমর তেলাওয়াতরে মহব্বত লাগে যদি ফুনিবার তৌফিক অদ্দে অইলে, ফুইনতে গম লাগেদ্দে অইলে, ফুইনতে মনে হদ্দে অইলে, আল্লাহ তাআলা কোরআনে করিমর মধ্যে ফরমার, أولئك هم المؤمنون حقا। আল্লাহ তাআলা মানুষ ইবার ইমানরে বলে কামেল মজবুত ইমান বানাই দিয়ে, আলহামদুলিল্লাহ। হবান গিয়ে আলামত ইয়া? 1 নম্বর, কোরআনে করিমর যে আল্লাহ তাআলার নাম ফুইনতে দিলর মাঝে গম লাগন, দিলর মাঝে তড়প হন, ধাক্কা হন। দিলর মাঝে আজমত ফয়দা অন আল্লাহর নাম ফুনিলে, জন্নত জাহান্নামর হতা ফুনিলে দিলর মাঝে উগ্গুয়া তড়প ফয়দা অন। কোরআনে করিমর তেলাওয়াত ফুইনতে গম লাগন, কোরআনে করিমর তেলাওয়াত গরেদ্দে, গরাদ্দে ইতারারে ফছন্দ লাগন, কোরআনে করিমর তেলাওয়াত যেন্তু বাইর অর, ঘর ইনরে মহব্বত লাগন, মসজিদ মাদ্রাসা মক্তব ফুরকানি হেফজহানারে ফছন্দ লাগন, ইয়ান এক্কান তোঁয়ার ভিতরে ইমান মজবুত দে ইয়ানর আলামত, সুবহানাল্লাহ। এরফর 3 নম্বর মানে মোহতরম দোস্ত বুজুর্গ, অনর ইমান যে সাহাবাওয়ালা ইমান মজবুত ইমান নে নাকি দুর্বল ইমান নাকি কমজোর ইমান, ইয়ান বুঝিতে মনে হদ্দে অইলে আল্লাহ তাআলা কোরআনে করিমর মধ্যে ফরমার, وعلى ربهم يتوكلون। হার এক্কান জিনিসর মাঝে, হার এক্কান আমলর মাঝে, হার এক্কান আসবাবর মাঝে, হার এক্কান আমলর মাঝে, হার এতবারে আঁরাত্তুন তাওয়াক্কুল রাকা ফরিবো দে একমাত্র আল্লাহর উঅরে। তাওয়াক্কুল রাইক্যুম দে হার উঅরে যে? আল্লাহর উঅরে। দুনিয়ার হনো মানুষরে তাওয়াক্কুল ন। ইন আঁরা উসিলা বানাই দে, আসবাব ঠরাই দে, ওয়াসেতা ঠরাই দে, মাধ্যম ঠরাই দে। কিন্তু আসল মালিক হন? আল্লাহ। ফারে দে হনে? বিয়া দিবল্লা কিছু নাই, আল্লাহর হাঁছে হাঁদের, যের ফুয়া বিয়া দিবল্লা। কিন্তু বিয়ার তারিখ দিবে, তারিখ ফেলাই দিয়ে আল্লাহ কেনে কেনে ব্যবস্থা গরি দিয়ে, সুবহানাল্লাহ। বিয়ারাইম্মা মানুষ, চিকিৎসা গরনর খরচ নাই, তাকত নাই। কেনে কেনে আল্লাহ তাআলা হাসপাতাল যাইয়েরে চিকিৎসা গরি আইবার ব্যবস্থা গরি দিয়ে, সুবহানাল্লাহ। কিছু নাই ঘরর মধ্যে, আল্লাহ তাআলা হঠাৎ গরি আল্লাহর গায়েবত্তুন ব্যবস্থা গরি দিয়ে, আলহামদুলিল্লাহ। বেগ্গুন ফারে দে হনে যে? তাওয়াক্কুল হার উঅরে থাকা ফরিবো? ওয়াইসা রাখি ফারে দে হনে? ফেট ভরাই ফারে দে হনে? দেশত রাখি ফারে দে হনে? দেশত্তু আবার বাইর গরা দে হনে? আবার দেশর মাঝে ফোঁছাইবো দে ইবা হন? আল্লাহ। হার এতবারে আল্লাহর উঅরে তাওয়াক্কুল রাখন। এ তাওয়াক্কুল যিয়ান আছে ইয়ান, হ্যাঁ, একমাত্র আল্লাহর উঅরে রাখি ফাইজ্জে দে অইলে আল্লাহ তাআলা ফরমান, বন্দা ইবার কামেল ইমান বনি, কামেল ইমানওয়ালা, সাহাবাওয়ালা ইমান, মজবুত ইমানওয়ালা বনি গিয়ে, আলহামদুলিল্লাহ। 4 নম্বর, الذين يقيمون الصلاة, যে সমস্ত মানুষ অলে নামাজ ফরে দে ন, নামাজরে কায়েম গরে। ও দুনিয়ার মুসলমান, নামাজ ফরা এক জিনিস, নামাজরে কায়েম গরা আরেক জিনিস। শুক্রবারর দিন বেগ্গুনর শেষে গলিয়রে বেগ্গুনর আগে যে মানুষ চলি যারগই, মানুষ ইবাত্তুন যদি হনো কিয়ে ফুছার গরেদ্দে অইলে বন্দা হন্তু আইয়র, ইবায় মুখ খুলিয়রে হইবো দে আঁই নামাজ ফরিয়রে আইয়িদ্দে। ইবায় হইবো দে আঁই নামাজ ফরি আইয়িদ্দে। কিন্তু নামাজ কায়েম গরি আইয়িদ্দে ন ইবা। নামাজ একামতর ভিতরে, নামাজ কায়েমর ভিতরে ফরা আছে, কিন্তু ফরার ভিতরে নামাজ কায়েম নাই। আল্লাহ কোরআনে কারীমর মধ্যে প্রায় জাগার মধ্যে নামাজ কায়েম গরিবল্লা হয়, وأقيموا الصلاة وآتوا الزكاة، الذين يقيمون الصلاة، الذين يؤمنون بالغيب ويقيمون الصلاة। হার জাগার মাঝে নামাজরে কায়েম গরনর হতা আছে, মেরা মুহতারাম দোস্ত বুজুর্গ। নামাজরে কায়েম গরনর মানা কি হইত ফারনে? আল্লাহর বন্দা বন্দি, মাইয়াফুয়া অলিও, মরতফুয়া অলিও, নামাজর মধ্যে বলে তিন ধরনর আমল ফা যা ফরিবো। হ ধরনর আমল যে? তিন ডইল্যা আমল ফা যাদ্দে অইলে মানুষ ইবার নামাজ ইয়ান কায়েম গইজ্জে হোয়া যাইবো। হ ডইল্যা আমল যে? 1 নম্বর, নামাজর মাঝে কিছু জিনিস ফরজ আছে। কি আছে যে? ফরজ। আর কিছু জিনিস ওয়াজিব, আর কিছু জিনিস সুন্নত। এই তিন ডইল্যা হাছ গরি ফরজ, ওয়াজিব, সুন্নত, তিন ডইল্যা আমল যদি মানুষ ইবার নামাজর ভিতরে ফাআ যাদ্দে অইলে, তহন মানুষ ইবার নামাজ কামেল অইয়ে, মানুষ ইবার নামাজ কায়েম অইয়ে, কায়েম গইজ্যে এন হোয়া যাইবো। তহন আল্লাহ তাআলা মানুষ ইবার নামাজর ওয়াসিতায় আল্লাহ বান্দা ইবার ইমানরে বলে মজবুত ইমান বানাই দিবো, আলহামদুলিল্লাহ। নামাজ মা ফরজ হওয়ান? ভিতরে বারে ফরজ। 13ওয়ান হই দেন নে, শুধু মুখে গনিলে নইবো, ইবা আঁরাত্তুন আমলর মাধ্যমে ফাআ যাইবো। এহন যদি হয়, 1 নম্বর ফরজ কি? যে 1 নম্বর শরীল ফাকন, হঅর ফাকন, নামাজর জাগা ফাকন, ইন এক্কান এক্কান সিরিয়াল অনুযায়ী তো মুখস্থ রাখিলে নইবো, নামাজর মাঝে ইবা বাস্তবায়ন গরা ফরিবো। আজিয়া আঁর মুসল্লি উগ্গুয়া, আঁরার মসজিদর মধ্যে ফত্যেক দিন আসরর নামাজর ফরে তালিম অয়। আঁই থাকিলে ফত্যেক দিন তালিম গরি, না থাকিলে অইন্য উস্তাদর দিয়েরে তালিম গরাই আঁরার মাদ্রাসার মসজিদত। তালিম গরনর ফরে একজনে মাসালা ফুছাইল্লা, হুজুর, হয়তো মানুষ উগ্গুয়া আইস্যে আইয়েরে হদ্দে হালা হালা মওজা হদুনর ভিতরে ন অইবি যা, এনগরি এনগরি অঁল দিয়েরে ফুছি লইয়ে, এরফরে যাইয়েরে হদ্দে আঁর ঢাহাত্তু হাতারে তাই নামাজ ফরি ফেলাইয়ে হদ্দে। ইবার নামাজ অইবো নে? মানুষ উগ্গুয়া হদ্দে ঢাহাইয়া মাইল্লা, গাড়িত্তু লামি, সফুর সফুর অজু বানাই, ঠেং ন ধুয়ে, ঠেঙরত্তু অঁল্লিন এনগরি টান দিয়ে, হদ্দে আঁর ঢাহাত্তু তাই নামাজ ফইজ্যে, হদ্দে আঁত্তু শক লাইগ্যে মানুষ ইবার। ইবে মোজা ফিন্নি দে চামড়ার মোজা। যে চামড়ার মোজার অর্থ কি গরিত ফারে? মসা গরিত ফারে। এভাবে অঁলরে নিচত্তুন, নিচর অঁলর ইনত্তুন ইক্কে টানি লইলে বাস কি অই গিয়ে? মসা অই গিয়ে। এহন ইবে তো ইন ন জানে, উগ্গুয়া মাইনষে ইন দেখির, ইবাত্তু খুব আইব লাইগ্যে, হুজুর ন ধুই। ধুয়া ফান গইজ্যে দে হুজুর। খুলিবার ডরে ধুয়া ফান গইজ্যে গরি, আঁর ঢাহাত্তু যাই নামাজ ফইজ্যে, ইবার নামাজ অইবো না আঁরে হঅ। শরীয়তর মাসালা অনুযায়ী মুসাফের আর মুকিম, মুসাফের অইলে 3 দিন 3 রাইত ফইয্যন্ত ইবাye মোজাররে কি গরিত ফারিবো? মসা গরি গরি থাকিত ফারিবো। কিন্তু ফইলা বার ধুইয়রে গলা ফরিবো এডে। অজু বানাই ঠেং উদ্দো ধুইয়রে মোজা, এসা চামড়ার মোজা, ইন ডাঁডো ডাঁডো মোজা, যে মোজার উঅত্তু ফানি বাজিলে নিচে কি ন, ভিজা ন। এইল্লা ডাঁডো মোজা, চামড়ার মোজারে মসা গইল্লে 3 দিন 3 রাইত ফইয্যন্ত মুসাফেরল্লা কি আছে? এজাজত আছে। মুখও ধুইবো, আতও ধুইবো, মাথা মসা গরিবো, আবার ঠেঙ্গানি কি গরিবো? এভাবে অই মিক্কাত্তুন এই মিক্কা, ওর মিক্কা টানি আনিবো। মসা গরে। আর যদি মুকিমত দিলে, মুকিম মানি সফরত গিয়ে দে ন, এতে আছে, এরিয়ার ভিতরে আছে, আদিন্না মিনে ঘরত আছে, হ্যাঁ, বেশি দূরে ন যা। মুসাফির বনে দি দূরত ন যা। এন্দিলা অইলে ইবাল্লা 1 দিন 1 রাইত, 1 দিন 1 রাইত ইবা মোজা ন খুলিয়রে, রবারর মোজা, চামড়ার মোজা ইন ন খুলি, ওত্তু কি গরিত ফারিবো? মসা গরিত ফারিবো। ইয়ান জোয়াব দঅনর ফরে তহন ফুছার লদ্দে আল্লার বন্দা। মানে ইবে হদ্দে আঁর ঢাহাত্তু নামাজ ফইজ্যে, নামাজর নিয়ত বাইন্ধে দে এডে, হদ্দে ইমাম সাব বান্দিবার আগে বান্দি ফেলাইয়ে। ইমাম সাব বান্দিবার আগে কি হই ফেলাইয়ে? আল্লাহু আকবর। শরীয়তর মাসালা, নামাজ অইবো নে? নামাজর ফরজিয়াত, ফরজর ভিতরে, ভিতরে বারে 13ওয়ান ফরজ হদ্দে এডে। ভিতরে যে ফরজ আছে এডে ভিতরে 1 নম্বর ফরজ কি যে? তকবিরে তাহরিমা হন এক্কান আছে। তকবিরে তাহরিমা যদি হনো মানুষ ন হঅ দে অইলে ইবার নামাজ। এরফরে তকবির বেগ্গুন হইয়ে, কিন্তু শুরুরগুয়া ন হঅ, ইবার নামাজ এক ফোঁটাও ন অইবো। তকবিরে তাহরিমা অইলে ফরজ, বাদ বাকি তকবির অইলে সুন্নতি তকবির। তকবির এন্তেকালিয়া হঅ শরীয়তর ভাষায়। এক জাগাত্তুন আরেক জাগা, এক হাইবতত্তুন আরেক হাইবতর মিক্কা, এক অবস্থাত্তুন আরেক অবস্থার মিক্কা, রুকুত্তু সজিদা, সজিদাত্তু রুকুত। ইনরে তকবির এন্তেকালিয়া, ইনরে সুন্নত তকবির হঅ। আর আল্লাহু আকবর হইরে যিবা ইমাম সাবে বাঁধে, এডে ফোঁয়ারে ফোঁয়ারে মুক্তদিত্তুনও হঅন্নান ফরজ। কিন্তু মুক্তদিত্তুন হোয়া ফরিবো দে ইমাম সাবর ফরে ফরে, ইমাম সাবর ফরে ফরে লাগাইয়েরে। কিন্তু ইমাম সাবর আগে যদি তকবির হই ফেলাই দিলে, তহন ইবার নামাজসান আর ইমাম সাবর ফোঁয়ারে নামাজ সহি ন অইবো। ইবার নামাজসান হার ফোঁয়ারে ন অইবো? ইমাম সাবর ফোঁয়ারে সহি ন অইবো। তকবিরে তাহরিমা ফাআ ন যার। আনা ইক্তাদাইতু বিহাযাল ইমাম। আঁই ইমামরে ইক্তেদা গইল্লাম। এন হইরে নিয়ত মারি থাইক্কো দে বেগ্গিন হাররে তুলি দিয়ো? ইমামরে। তো ইমামরে তুলি দিবল্লা ইমামর রশি ধরা ফরিবো। তো ইমামর রশি ধরি ফারিবা দে ইমামে আল্লাহু আকবর হই বাদে হইলে। আর ইমামে আল্লাহু আকবর হইবার আগে যদি হই ফেলাই দে, তইলে অনে ইমামর রশি ন ধরো, অনর নামাজ ইয়ান সহি অইতো ন। বউত কিছু ফরজ অক্কল আছে, ফরজ ইন অনে আদায় ন গরি, ইমাম সাফে গরেদ্দে, ইমাম সাফর উঅরে চোম মারি বই থাইক্কো। তুঁই ইমাম সাফর উঅরে চোম মারি বই থাকা অত্তে সহি অইবো, যেত্তে ইমাম সাফর নামাজর মাঝে তুঁই থাকিলে। আর তুঁই দে ইমাম সাফর নামাজ এত সইদা দিতে লাইগ্গো, হ্যাঁ, কি হঅ দে রুকু দিতে লাইগ্গো, আসল ফরজ যিয়ান আছে ইয়ান নষ্ট গরি রুকু দিলে সইদা দিলে আর হনো হাজ ন অইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, নামাজর ভিতরে তিন ডইল্যা আমল, ফরজ আমল, ওয়াজিবাত আমল, সুন্নত আমল। ইন বেগ্গুন যদি ঠিক থাকে দে অইলে, অনর নামাজ যিয়ান আছে, এই নামাজ ইয়ানরে কায়েম গইজ্জে হোয়া যাইবো, আর নইলে নামাজ ফইজ্জে হোয়া যাইবো। এন্দিল্লা গরি নামাজরে কায়েম গইজ্জে দে অইলে আল্লাহ তাআলা কুরআনত ফরমান, الذين يقيمون الصلاة, যে সমস্ত মুসলমানর মাইয়াফুয়া মরতফুয়া নামাজরে কায়েম গরিবো, আল্লাহ তাআলা মানুষ ইনর ইমান যিয়ান আছে, ইয়ানরে বলে হাকিকি ইমান, মজবুত ইমান বানাই দিবো, আলহামদুলিল্লাহ। তইলে আঁর ইমানান সাহাবায়ে কেরাম অক্কলর ইমানর সাথে মিল আছে না নাকি নাই? ইয়ান বুঝিবাল্লা আলামত ফাঁচটান তো হওয়ান গিয়ে। 1 নম্বর, আল্লাহর নাম ফুননর ফরে ফরে দিলর মাঝে হাঁফানি সৃষ্টি অন, ধাক্কা লাগন। 2 নম্বরর মাঝে কোরআনে কারিমর তেলাওয়াত ফুনতে ভালা লাগন। 3 নম্বরর মাঝে আল্লাহর উঅরে হামিশা তাওয়াক্কুল গরন। 4 নম্বরর মাঝে নামাজরে কায়েম গরন। 5 নম্বরর মাঝে ومما رزقناهم ينفقون। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, যে হনো কিয় আল্লাহর রাস্তার মধ্যে বেশি বেশি সদকা গরিত ফারে, সদকার হাত যদি বারবার খুলি দিত ফারে দে অইলে, আল্লাহর রাস্তার মধ্যে হামিশা সদকা গরনর যদি অভ্যাস বানাই ফারে দে অইলে, আল্লাহ তাআলা মানুষ ইবার ইমান যিয়ান আছে ইয়ানরে সাহাবায়ে কেরাম অক্কলর ইমানর মতো মজবুত হাকিকি ইমান বানাই দিয়ে, আলহামদুলিল্লাহ। তইলে মেরে মোহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনাইন অল, আঁই দনর ভিতরে মজবুত ইমান, সাহাবাওয়ালা ইমান আছে না নাকি নাই? এ ফাঁচটান আমলর মধ্যে চাপ দিলে আঁই দনে বুঝি ফাইজ্জুম, এ ইমান ইয়ান মজবুত ইমান নাকি কমজোর ইমান। ইদ্দুরর মধ্যে যা বুঝি, ইদ্দুর লইয়েরে আঁরা আঁই নিজে ফতোয়া দিত ফারিত না, আঁর ইমান যিয়ান আছে ইয়ান দুর্বল, নাউজুবিল্লাহি মিন জালিক। আঁরা আঁই হইদ্দে, ফাঁচটান আমলর মিক্কা তাকাই, ফাঁচটান আমলর মিক্কা চাই, আঁর ইমান যিয়ান আছে ইয়ান কমজোর। এতল্লা যেড়ে যাই এড়ে মেরে মোহতারাম দোস্ত বুজুর্গ, কাফের অক্কলর মুহতাজ ছাড়া আর কিছু নাই। কাফের অক্কলর সামনে বারবার মগলুব ছাড়া আর কিছু দেহা ন যার। কাফের অক্কলর সাথে মোকাবেলার মাঝে জিতিদ্দে দেহা ন যার। কাফের অক্কল যিয়ান গইত্তো চার, ইয়ানর মাঝে কামিয়াবি হাসিল অর না নাকি নঅর? ও দুনিয়ার মুসলমান, মোবাইল জাতীয় যে মোবাইল আছে, মোবাইল, এ মোবাইল মুসলমানর তৈয়ারি ন, কাফের অক্কলর তৈয়ারি, ইহুদি অলর তৈয়ারি। এ মুসলমানর ইমানরে কেনগরিয়রে একদিনর ভিতরে, এক মাসর ভিতরে কিভাবে মুসলমানর ইমান ধ্বংস গরিয়রে বেগ্গুনরে কাফের বানা যা, মুশরিক বানা যা, ইহুদি বানা যা, নাসরানি বানা যা, ইন বেগ্গুনরে মাথাত রাখিয়রে এ বদ্দিন অক্কলে মোবাইল তৈয়ারি গইজ্জে। আঁরার ভিতরে কিছু মানুষ অলে মোবাইল দিয়রে নেক আমল গরের, ভালা আমল গরের, আর কিছু মানুষ মোবাইল দিয়রে হারাফ আমল গরের। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, কিছু মানুষ মোবাইল দিয়রে কোরআনে কারিমর তেলাওয়াত গরের, কিছু মানুষ এই মোবাইল দিয়রে কিতাব তেলাওয়াত গরের, মসলা তেলাওয়াত গরের, মসলা জিকির গরের, মসলা ইয়াদগারি গরের, মসলা বয়ান গরের। এই মোবাইল দিয়রে কিয় কোরআনে কারিমর তেলাওয়াত গরের, কোরআনে কারিমর তফসির বয়ান গরের। আর কিছু মানুষে এ মোবাইল দিয়রে নিজর ইমান যিয়ান আছে ইয়ানরে ফাতলা বানার না নাকি ন বানার? কমজোর বানার। কিন্তু মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, এ মোবাইল তৈয়ার গইজ্জে দে মুসলমান অক্কলর ইমান ধ্বংস গরিবার নিয়তে মোবাইল তৈয়ার গইজ্জে। কিছু মানুষ মোবাইল দিয়রে নেক আমল গরের, সওয়াব আমল গরিবার হাজর সুযোগ অর। আর কিছু মানুষ যদি নিজর ইমান হারানর তরিকা যদি আঁই দনে ধরি থাকি দে অইলে মুসলমানর মাইয়াফুয়া মরতফুয়া, ও পর্দার আড়ালে মুসলমানর মাইয়াফুয়াইন অল, আঁই দনর ভিতরে এন এন কিছু দুনিয়ার জমিনর মাঝে বদ্দিন অক্কলে আবিষ্কার গরি দিয়রে রাইক্কে, যে আবিষ্কার গইজ্জে দে, তৈয়ার গইজ্জে দে জিনিস আঁই দনে ঘরর ভিতরে বাইরে ইস্তেমাল গরির, ইয়ান দিয়রে হনোদিন আঁই ভালা হামর মিক্কা আগুয়াই আইদ্দে ন দেখির, ভালা হামর মিক্কা বড়ি যাইদ্দে ন দেখির, ভালা ভালা হামর মিক্কা বেশি যায় তো দে ন দেখির, হামিশা এদ্দে অনর ভিতরে তনজ্জুলের আলামত ফা যার না নাকি ন যার? কিন্তু মানে মোহতরম দোস্ত বুজুর্গ, ইয়ান বুঝাইবল্লা চাইদ্দে, বদ্দিন অক্কলে যে জিনিসানরে যে মকসদে তৈয়ার গইজ্জে, যে উদ্দেশ্য লইয়েরে তৈয়ার গইজ্জে, এ বদ্দিন অক্কল উদ্দেশ্য ইয়ানর মাঝে কামিয়াবি হাসিল গরের না নাকি ন গরের? আঁই এদ্দনে মুসলমানে মসজিদ তৈয়ার গইজ্জে, মসজিদ আবিষ্কার গইজ্জে, মুসলমান অক্কলে কোরআনে করিমর তেলাওয়াত, আল্লাহ পাক রব্বুল আলামিনে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আঁই এদ্দে অন বরাবর ফোঁছাই দিয়ে। সাহাবায়ে কেরাম অক্কলে কোরআনে করিমর তেলাওয়াত আঁই এদ্দে অন বরাবর ফুনাই দিয়ে। আঁই এদ্দে অনে কোরআনে করিমর তেলাওয়াতর তর্জমা বুঝির, তর্জমা ফরির। আঁই এদ্দে অনে মসজিদ দিয়েরে কামিয়াবি গরিদ্দে দেহা ন যার, মাদ্রাসা দিয়েরে কামিয়াবি গরিদ্দে দেহা ন যার, মক্তব দিয়েরে কামিয়াবির মিক্কা যাইদ্দে দেহা ন যার। আঁরার মক্তবত্তু হজন মুহাদ্দিস বনের, মাদ্রাসাত্তুন হজন হাকিকি মুহাদ্দিস বনের, মক্তব নুরানি হেফজহানাত্তুন হজন হাফেজ উডের, হজন মুফতি সাব উডেদ্দে দেহা যার। কিন্তু ইহুদি অলে আবিষ্কার গইজ্জে দিনত্তুন দিন দিন বদ্দিন অক্কল মুসলমান অক্কলর ধর্ম ত্যাগ গরেদ্দে আছে না নাকি নাই? খেয়াল গরিক্কা। মুসলমান অক্কলে যিন আবিষ্কার গরের, মুসলমান অক্কলে যিন দুনিয়ার জমিনর মাঝে নলেজ অক্কল তৈয়ার গরের, দুনিয়ার জমিনর মাঝে মুসলমান অক্কলে যে জিনিসরে বুয়াই দিয়েরে মুসলমানর ইমানর তরিকা, ইমানরে মজবুত বানাইবল্লা চার, ইনর মাঝে কামিয়াবি অইতে দেহা ন যার। 3 দিন না গিয়ে, 3 দিনত্তুন আইয়েরে 3 দিন ফইয্যন্ত মাথাত টুপি রাইক্কে, এরফরে টিক্কা শুধু ঘরত নাই দে ন, শুধু ফেঁজত নাই দে ন, একেবারে ফারাত্তু হাজি গিয়ে ইতা টিক্কা ইবা। ফারাত্তু হাজি গিয়ে 3 দিনর ফরে। তিন চিল্লা হাডি আইস্যে, কিন্তু নেসাবি চিল্লা জারি ন রাকনর হারনে আল্লার বান্দা আস্তে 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 এমন গুমরার রাস্তার মাঝে যারগই, ইবার হাঁছে তবলিগি সাথী যাইলে ফইয্যন্ত বেচাকিনাত থাকে, তারফরেও গাস্ত গইত্তে গিয়ে ইতারার হতা ন ফুনের। এন্দিলা বউত সাথী অল আছে নাকি নাই? বউত মৌলানা সাব কুর্তা গাত দি কি হঅ দে, দৌরা হাদিস ফাস গরি ফেলাইয়ে। কিন্তু মসজিদর মিক্কা মুতাওয়াজ্জে ন, মসজিদর মিক্কা উঁইতো ন ফরেদ্দে বউত মৌলভী আছে নাকি নাই? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, মুসলমান অক্কলর মরকজত্তুন মানুষ তৈয়ার অর, তৈয়ার অইয়েরে মানুষ ইবা লিমিটওয়ালা বনি গিয়ে, লিমিট ছাড়া নয়। হতদিন ফইয্যন্ত আঁই তবলিগর খুশবু ইয়ানরে জারি রাইক্কুম? মাদ্রাসাত্তুন আলেম বাইর অইয়েরে লিমিটওয়ালা বনি গিয়ই, আঁর গার মাঝে হতদিন ফইয্যন্ত কুর্তা ইবা রাইক্কুম, এরফরে বিকাশর দুয়ান খুলিয়রে কুর্তা কেনে বাইট্টা গরি ফেলাইয়ুম, এরফরে বদদুয়ানত বইয়রে কুর্তা কেনগরি বাইট্টা গরিয়রে গেঞ্জি গাত দিয়রে বইস্যুম। মানুষ ইবার মাদ্রাসার খুশবু যিয়ান আছে ইয়ান লিমিটওয়ালা বইন্যে না নাকি ন বনে? আনলিমিটেড ন, মউত ফইয্যন্ত ন, ইয়ানর এক্কান সময় বাইর গরি ফেলাইয়ে। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, অমুসলিম অক্কলে যে জিনিসান লইয়েরে পৃথিবীর জমিনর মাঝে মানুষর ইমান নষ্ট গরিবল্লা বুলিয়রে তৈয়ার বনি গিয়ই, মানুষ ইবা যেতুক্কুন ফইয্যন্ত কামিয়াবি হাসিল ন, ততুক্কুন ফইয্যন্ত ন হাই ন লয়, ফাত্তর হাইয়েরে অইন হাই আঁরা আগি অলিও, খ্রিস্টানর দাওয়াত দেদ্দে ইবা দাওয়াত দিয়ার মাঝে আছে না নাকি নাই? চলের বেগ্গুন দাওয়াত, এক্কানও বাদ নাই। ইতারা যিয়ান গরে ইয়ানর মাঝে কামিয়াবি দেহা। আর আঁরা যিয়ান গরি ইয়ানর মাঝে কামিয়াবি দেহা যাইলেও কামিয়াবি ইবা হদ্দিন ন অই যাগই, ইবা লাম্বা সময়ওয়ালা ন বনে। কিয়া? আঁরার ইমান যিয়ান আছে ইয়ান সাহাবায়ে কেরাম অক্কলর ইমানর সাথে কি ন অদ্দে তল্লা দে, মজবুত ন অদ্দে তল্লা। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, ও মা, অনর ভিতরে যে এক্কান ইমানর মতো আল্লাহ তাআলা বড় দৌলত দিয়ে, এই ইমান ইয়ানরে শুধু 500 টিঁয়া দিয়রে বেচা কিনা ন গইজ্জো, শুধু উগ্গুয়া তরমুজ দিয়রে বেচি ন ফেলাইয়ো, এ 500 টিক্কা ইমান বানাই ন ফেলাইয়ো, হানার প্যাকেটর ভিতরে অনর ইমান ইয়ান ফোঁয়ারে বেচি ন ফেলাইয়ো, অনর ইমান ইয়ান 10,000 টিঁয়া, 10,000 টিঁয়া, 15,000 টিঁয়া, 7,000 টিঁয়া, 8,000 টিঁয়ার ভিতরে অনর ইমান ইয়ানরে হোঁচড়ি দিয়রে রাস্তা রাস্তা ন বেড়াইয়ো। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যে ইমান বাঁচাইবার নিয়তে আঁই এদ্দনে এ জমিন ইয়ানর মাঝে সফর গরিয়রে আইয়ি গই, মুসাফির বনি গিয়ি গই। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, তোঁয়া, যে ইমান মজবুত গরিবল্লা, যে ইমান তাজা গরিবল্লা, আঁই এদ্দনে জমিন এক্কান বাদ দিয়রে আরেক্কান জমিনর মাঝে আইয়েরে ফোঁছি গই। এ জমিন ইয়ানর মাঝে আইয়েরে যেন এন্দিল্লা হনো আঁর দ্বারা আমল সাদের ন, যে আমলর মিক্কা তাকাই তাকাই উলামায়ে কেরাম অক্কল ফতোয়া দিত ফারে, মানুষ ইবার ইমান যিয়ান আছে ইয়ান কমজোর বনি গিয়ে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দনে দুনিয়ার জমিনর মধ্যে ইহুদি অলে আবিষ্কার গইজ্জে, খ্রিস্টান অলে আবিষ্কার গইজ্জে, অমুসলিম জাতি অলে আবিষ্কার গইজ্জে দে জিনিসরে যদি আঁই এদ্দনে তরজ্জি দিয়রে, আখেরাতরে যদি ফিছা রাখি ফেলাইদ্দে অইলে, দুনিয়াবি জিনিসরে সামনে দিয়রে চলিদ্দে অইলে, আঁই এদ্দনর ইমান যিয়ান আছে ইয়ান দুর্বল বইন্যে দে ইয়ান বুঝা ন যার না? এতল্লাই সাহাবায়ে কেরাম অক্কলর এক নম্বর আমল আছিল দে, যে আমল দিয়রে ফুরা দুনিয়ারে আজাদ গরিয়রে মুসলমানর হুকুমত চালাইয়ে, এন্দিল্লা ইমান আঁই এদ্দনর ভিতরে থাকিদ্দে অইলে ফুরা দুনিয়ার কাফের অল বেগ্গুন অনর ঠেঙর মাঝে আইয়েরে সইজদা দিবো, সুবহানাল্লাহ। তাইলে সাহাবায়ে কেরাম অক্কলর এক নম্বর আমল কি আছিল যে? মজবুত ইমান। কি ইমান? মজবুত ইমান। আঁরার ফর্দার আড়ালে মা বইনাইন অক্কল তো বেশি ফুনন দরকার। এডে আইয়েরে মানুষর নলেজ নষ্ট অই গিয়ই, জামাই বেকুব প্রেমিক অই গিয়ই, মুরব্বি বা সু হারামি অই গিয়ই। আগে যিবা মশওয়ারা দিতো ইবা এহন আর মশওয়ারা দিত ন ফারে। ইবাত্তু দেশর জাগা জমিনর ফিকির, দেশর রিয়াসতগিরি, সিয়াসতগিরির ফিকির, দেশর মাস্টরগিরি, এন্দিল্লা রোয়াসিগিরির ফিকির যিয়ান আছিল ইয়ানে মানুষ ইবার নলেজ যিয়ান আছে নষ্ট গরি, চকর জুরবং, চকর জুতি, মাথার চুল, দাড়ি, মুছ বেগ্গুন সাদা বনি গিয়ে। ইবাত্তু এহন হনো এক্কান ফরামর্শ চাইলে ইবা আগে ডঁর গরি উগ্গুয়া নিঃশ্বাস ফেলা, হায় রে আফসোস। কি হইয়ুম, আঁরা তো আগে বেশি মাইনষরে মশওয়ারা দিই, এহন আর কিছু ন দেখির, কিছু ন বুঝির আর। ইবার নলেজ যিয়ান আছে ইয়ান নষ্ট কি? দেশ হারাই বেগ্গুন ফিকিরমান বনি। তাই বুলি কি অনে মা, অনর মুরব্বির হতার বাইরে, অনর অউরর হতার বাইরে, অনর বাফর হতার, জামাইর হতার বাইরে, অনে কদম দিয়রে মুসলমানর ইমান নষ্ট গইত্তো চাদ্দে, তারার ফোঁয়ারে যাই, এডে হানার ফেকেট লই, তারার ফোঁয়ারে সাঁতি দি, তারারে বারবার যাই, এডে হনো হনো সময় ফর্দা বেফর্দা, হনো হনো সময় অনর ডিজাইন ডক, অনর হতাবার্তা, অনর চলাচলি, অমুসলিম অক্কলর কালচার গরি, অমুসলিম অক্কলর ফোঁয়ারে মিলি, অনর লক্ষ লক্ষ কোটি কোটি গুণত্তুন আরো বেশি দামি ইমান, অনে কি ইমান ইয়ান নষ্ট গরিত ফারিবান হনোদিন? এই ইমান এডে আইক্কে নষ্ট গরা ফরে, ইয়ান অনে জমিনত থাকিতে যদি ছাড়ি দিতা, সমস্ত কাফের অক্কল বেগ্গুনে অনরারে শুধু তারার ফোঁয়ারে নয়, তারার ভিতরে স্বর্ণর চেয়ে বেশি বেশি দামি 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 জাগা দিয়রে তোঁয়ারা সমস্ত মুসলমান অক্কল বেগ্গুনরে জাগা দিতো। একমাত্র বেগ্গুনত্তু দেশ হারা অইবো যদি কিয়ল্লা যে ইমানর মতো দৌলত ইয়ান ন হারাইবো দে ইয়ান তারা বুঝিত ফাইজ্জে। ইতারা বেইমান অইতো ন, মুসলমানর ইমানি সিজা হারাই দিয়ার মতো। এই ইমান দি কাফের হত্যা গরিবো, কাফের অক্কলর লই লড়াই গরিবো ইয়ান বুঝি মুসলমান অক্কলরে দেশ ত্যাগ গরাই, দেশ বাইর গরাই, দেশ হারাই। এই ইমান, যে ইমান কলবর ভিতরে রাখি, দরিয়াত ছাড়ি ন দো, আইস্তে ছাড়ি ন দো, ফারাই বাদে ছাড়ি ন দো, এডে থাইতে ছাড়ি ন দো, আবার এডে হাইতে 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 কা 10 বছর, 5 বছর, 7 বছর, 100 বছর ফার ন অইতে বহু মাইয়াফোয়াইন অক্কল ইবা ন জানে দে ইবার ইমান্নান গিয়ে, নাউজুবিল্লাহ। মাইয়াফোয়া ন জানে দে, জোয়ান মাইয়াফোয়া, ইবার ইমান্নান কেনগরি গিয়ে দে ন জানে। হদে ইমান যাইতো বুলি আঁই নামাজ ফরা বাদ ন দিতাম না, নামাজ ফরা ঠিক আছে। নামাজও ফরের, জামাইর খেদমতও গরের, বেগ্গুন ঠিক আছে, কিন্তু অমুসলিম অক্কলর কালচারও ঠিক আছে। এহন ইবার ইমান হতটুকু আছে আল্লায় জানে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, হম টিঁয়া দিয়রে, টিঁয়ার লালসত ফরিয়রে, সুন্দরর লালসত ফরিয়রে, দুনিয়াবি লালসত ফরিয়রে মা, অনর দামি এক্কান ইমান ইয়ানরে অনে বেকার ন বানাইবা। সাহাবায়ে কেরাম অক্কলর এক নম্বর আমলর নাম অইলদে মজবুত ইমান। কি ইমান যে? আঁরা বেগ্গুনে সাহাবায়ে কেরাম অক্কলর আমলর মতো মজবুত ইমান বানাই ফাইজ্জুম না দে ইনশাআল্লাহ? ফাইজ্জুম ইনশাআল্লাহ। দেহা যাইবো মজবুত ইমান কেনগরি বনে দে। আল্লায়ে মুয়াজ্জিনর মাধ্যম দিয়রে আওয়াজ দিয়ে আবার আল্লাহু আকবার। আর অনে আল্লাহু আকবরর আওয়াজ ফুনি অনত্তু হনো হিস নাই। দোয়ানও বন্ধ ন গরর, দোয়ানত্তি দেইক্কন, না সাঁজাত্তি দেইক্কন। তইলে অনরে অনে নিজে বুঝি লইবান দে, আঁর ইমান সাহাবায়ে কেরাম অক্কলর মতো মজবুত ইমান নাই। যার হারনে আঁর শান্তি এডে নাই। কবর কুরেদ্দে এডে মাঝে মাঝে উয়া, হদুনত্তু তো কবর কুরিয়রে, কবর কিনিয়রে দিয়া ফরে। আর হদুনে কবর দেদ্দে, উগ্গুয়া কবরর মাঝে চাইরগো ফাঁচ্চো মানুষ লাশ ফা যা। চাইরগো মানুষর তিন্নো মানুষর আড্ডি ফা যা। শান্তির সাথে দিবার তরিকা নাই। অনর শান্তি এডে তো নাই, এডে তো নাই দে নাই, কবরত নাই। কবর আগে যেত্তর মনে হয় এত্তর দি ফারত গরি দিতো। বাফ-ফুত তিনজন লামিয়রে মার লাশ লামাইতো। এহন এডে লামাই দি ইবারে আর জনত্তু হষ্ট গরি তুলি লওয়া ফরে। ইবা এক্কে উঁইতো ন ফারের। এমিক্কা অইয়রে মারে কবরত দি ন ফারে, জাগা ছোঁড়ো দে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল। আস্তে আস্তে তং বইনতে বইনতে, তঙ্গদস্ত বইনতে বইনতে, জাগা ছোঁড়ো বইনতে বইনতে, কবরস্থানের মধ্যে লাশ দিদ্দে, লাশ দিবল্লা ফইয্যন্ত ঠিক মতো জাগা ফা ন যার। ও দুনিয়ার মুসলমান অল, শুধু রোহিঙ্গা মুসলমান ন, বিদেশি মানুষ অল, বাঙালি মুসলিম অল, ঢাহাত্তুন, চট্টগ্রামত্তুন, কুমিল্লাত্তুন, রাজশাহীত্তুন, বিভিন্ন জাগাত্তুন যদি মানুষ অল আবিশ্বর মাঝে যদি আয় দে অনর যে কবরস্থান আছে, ও দুনিয়ার মুসলমান অল, বালুহালি বল খেলার ফিল্ডর ফরে যে কবরস্থান আছে, মরা গাছতলা যাইবার আগে যে কবরস্থান আছে, ডান্ডাত্তুন রাস্তার ফশ্চিম সাইডে, এক কবরস্থানর মিক্কা চাই চাই এক মুসলমান লম্বা দাড়িওয়ালা আলেম তিয়াই তিয়াইয়রে গাড়িরে তিয়া গরাই চোকর ফানি ফেলাই ফেলাই হাঁদে। ও দুনিয়ার মুসলমান অল, ইবার হাঁছত্তু যেত্তে ফুছার গইজ্জে সাথী অলে, ও আল্লার বান্দা, হযরত উসমান গনি আনা কবরর ঢাকত্তুন আঁডি যাবি সমত হাইনতে হাইনতে চোকর ফানি এমন ভাবে চোকর ফানি বাই যাইতই, দাড়ি মুবারক ফইয্যন্ত ভরি যাইতই। অনে কি হারনে হাইনতো লাইগ্গো, আঁরারে এক্কা বুঝাই দঅ। নোহা গাড়ি তিয়া গরাইয়েরে সকল সাথী অল বেগ্গুনরে তিয়া গরাই হদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মানুষ মরেদ্দে দেহা যার, হাইক্কা হাঁদত লইয়েরে কবরস্থান ফইয্যন্ত লই যাদ্দে দেহা যার, কিন্তু আরাকানর মুসলমান অক্কলরে যে কবরস্থানর মাঝে কবর দিবল্লা কবর ঠিক গইজ্জে, আঁর নিজর চোকে চাই চাইলাম, এডে এন এক্কান হনো জাগা নাই, যে জাগাগান নতুন গরি কুরিয়রে লাশ দিবার মতো জাগা নাই। আঁই চিন্তা গরিদ্দে, আঁরার এলাকার কবরস্থান এত বড় কবরস্থান, আইজ ফইয্যন্ত এক কবরস্থানর মাঝে দুয়া হনোদিন মানুষ গারা ন ফরে। আজিয়া যারাত্তুন বাড়ি নাই, ঘর নাই, তর নাই, তারারও এক সময় বড় বড় কবরস্থান আছিল, যে কবরস্থান দিবার সমত হনোদিন দুয়া কবরর উঅরে উগ্গুয়া কবরর কবর দিয়া ন ফরে। আজিয়া মুসলমান আরাকানর মুসলমান অক্কলল্লা কবরস্থান ঠিক গইজ্জে দে, কবরস্থানর মিক্কা চাইয়েরে আঁর দিল ভাঙ্গিয়রে ফানি আইয়ের, চোকত্তুন ফানি ঝরের দে, এডে তো দিবার মতো হনো জাগা নাই। তং, বেগ্গুন তং অই গিয়ে। বেগ্গুন তং অই যার গই দে, এডে তে আঁডিবল্লা জাগা ন ফাদ্দে, উগ্গুয়া কবর, তিন্নো চাইরগুয়া মরা লাশ ফাদ্দে, আড্ডি ফাদ্দে, ইনরে সাইড গরিয়রে কবর দেদ্দে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, আঁই দে অনরে যে ইমান দিয়ে, ইমান ইয়ান বেশি বড় দৌলত। সাহাবায়ে কেরাম অক্কলর মতো যদি কামেল ইমানদার বনি ফারিদ্দে অইলে, মজবুত ইমানওয়ালা বনি ফারিদ্দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর স্বামী যদি অনরে অনুমতি দেদ্দে অইলেও, তারফরেও যে জাগাত যাইলে ইমানর ক্ষতি অইবো, এ জাগা ইয়ানত্তুন অনত্তুন, অনর জান যার গই দে অইলেও অনত্তুন বাঁচি থাকা ফরিবো। জামাই যদি জালেম অ, কাফের গরে দে এন্দিলা হাজ গরিবল্লা হইলে, শরীয়তর ফায়সালা অনুযায়ী, অনে ন যাইয়েরে জাগা ইয়ানত মারি ফেলাইলে মরি যাইবা গই, তো অনে কাফের অ দে এন্দিলা হাজর মাঝে ঠেং ন দিবা। لا طاعة لمخلوق في معصية الخالق. আল্লার নাফরমানি অ দে এন্দিলা জাগার মাঝে অনর এতাআত গরন্নান কি নাই? জায়েজ নাই। জামাই এন আমল গইত্তো হ, যে আমলর হারনে ইমান নেলি যাইবোই। অনর মাইয়াফুয়াত্তুন ফরজ আমল ইয়ান ন গরন্নান। মাগি মাগি হাইবা। সমাজর মাঝে ফকির মাগি হা দে এন্দিলা মাগি মাগি হাইবা। তো তোঁয়ার ইমানরে আল্লাহ তাআলা মজবুত বানাইয়েরে কিয়ামতর মাঠর দিন ওই স্বামীরে চোখ দেহা জালেম অক্কলর হাতারত তিয়া গরাই তোঁয়ারে আল্লাহ তাআলা বিবি আসিয়ার মতো যিবা লক্ষ লক্ষ নির্যাতন জুলুম সইয়রে মুসলমানর বলবালা দেহাইয়ে, আল্লাহ তাআলা এন্দিলা মাইয়াফুয়াইন্দর ঘর হাশর গরিবো, সুবহানাল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, হনো হনো সময় ঘরর ভিতরে মাইয়াফুয়াইন অক্কলর খাসলত আমল এন্দিল্লা দেহা যা। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর আওয়াজ দেকিলে, অনর হতাবাত্তারার মিক্কা চাইলে, অনর বেফরদগির মিক্কা চাইলে, মানুষ বুঝিত ফারে দে, হনো মেহমান যদি অনর ঘরর ঢাকত্তুন আঁডি যা, ও আল্লাহ, এন এক্কান এরিয়ার মাঝে আঁরারে সফর গরিবল্লা দেহাইয়ো, যে রাস্তার মধ্যে ইন কি মুসলমান, আর নাকি হিন্দু, নাকি অমুসলিম, নাকি পরজাতি, ইয়ান বুঝিবার হনো চিহ্ন নাই। ফর্দা যিয়ান হদ্দে, এডে যদি ভিতরে লাইট জ্বলাইয়া থাকে দে অইলে, ফর্দা যিয়ান আছে ইয়ান যদি এডডাইক্কা অদ্দে অইলে, ইয়ানত্তু রাস্তা, ইয়ানত্তু মানুষ আঁডেদ্দে অইলে, কিন্তু যাবির সময় মাঝে ন চাইবো দে, ইতার নাম অইলদে কাপুরুষ, ইতা নামরদ। ফর্দা যদি খুলা ঢাক, ভিতরে লাইটও জ্বলের, মাইয়াফোয়া উগ্গা বই থাইক্কে এডে, রাস্তায়ও আছে, কিন্তু আঁডি যাবির সময় মাঝে চোখ ন যা হদ্দে, চোখ ন যা হদ্দে ইতে অইলদে বড় শয়তান, ইতে বড় শয়তান। ফেরেস্তা নাকি আঁরা? চোখ ন যাইতো ফেরেস্তা? এন সুন্দর গরিয়রে, আঁরার মা বইনাইন অক্কলে বিভিন্ন জাগাত যাহা যা আঁরা আঁডিলে দেকি। রাতিয়া লাইটও ধরাই দিয়ে ঘরর ভিতরে, মুরার উঅরে বই থাইক্কে, চেয়ারর উঅরে বই থাইক্কে, ও মা, তোঁয়ার আকল কিদি নষ্ট অই গিয়ে, কিদিয়রে নষ্ট অই গিয়ে, ধ্বংস অই গিয়ে অয়। রাস্তাত্তু আঁডি যাদ্দে মানুষ ইবার চোখ যদি তোঁয়ার মিক্কা যাদ্দে অইলে, ইতাত্তু সুন্দর লাইগ্গে দে অইলে, لعن الله الناظر والمنظور إليها। যিবাল্লা বুলি চা গিয়ে, যিবায় চাইয়ে, দুনুজনর মিক্কা লানত গরিবেন হদ্দে আল্লাহ তাআলা, নাউজুবিল্লাহ। শুধু চাইয়ে দে ইবার মিক্কা ন। যাল্লা বুলি চা গিয়ে, যে বেফরদগির হারনে যাল্লা বুলি চা গিয়ে, ইবার উঅরেও লানত, যিবায় চাইয়ে ইবারেও লানত। তাইলে এ লানত্তান আইস্যে দে কি মাইয়াফোয়ার হারনে নাকি মরতফোয়ার হারনে? মাইয়াফোয়ার হারনে। এতল্লাই জেনার গুনার মাঝে মাইয়াফোয়ার হসুর বেশি থাকে। মরতফোয়া যেন্দিল্লা হারাফ অইবো, মাইয়াফোয়া যদি সুযোগ গরি ন দে, মৌকা মিলাই ন দে, অসম্ভব মাইয়াফোয়া ইবাল্লা জেনা গরন নান। অসম্ভব। প্রায় বিচারর মাঝে যারা মাঝি অল আছে, হেড মাঝি অল আছে, বিচারকর মাঝে প্রায় বিচার চাইয়ো, সুন্দর গরি কোরআন হাদিসরে সামনে দি চাইলে 80% ফইয্যন্ত মাইয়াফোয়ার হসুর থাকে। যদিও মাইয়াফোয়া বেশি কমজোর এন হয়, মাইনষে ইক্কা চাবাই দিয়েরে বিচারর ইক্কা গরে দে। 80% ফইয্যন্ত মাইয়াফোয়ার হসুর থাকে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, যে ফর্দার মিক্কা তাকাই, ফর্দার মিক্কা চাইয়রে, পৃথিবীর আনাচত্তুন কানাচত্তুন চতুর্দিকের মুসলমান ফইয্যন্ত আরাকানর রোহিঙ্গা মুসলমানর মা বইনাইন অক্কলরে বিয়া শাদি গরিবল্লা তমন্না জাহের গইজ্জে নে নাকি ন গরে? বউত সৌদি অল বিয়া গরি জীবন হাডাদ্দে নাই? মুসলমানর মাইয়াফোয়াইন্তর সৌন্দর্য, মুসলমানর মাইয়াফোয়াইন্তর আখলাক দেকি ফর্দানশীন ফুরা বিশ্বর মাঝে সেরা আছিল এক সময়, সেরা, সেরা। এন্দিল্লা তরিকা পৃথিবীর হনো জাগাত নাই। জোয়ান অনর ফরে বাইর কুলো যাইয়েরে ফন্না ন ফরে। ঘরর মাঝে যা আছিল তা দিয়েরে এলম হাসিল গরিয়েরে অর ঘরত গিয়ে দে। এ তরিকা পৃথিবীর হনো আনাচে কানাচে নাই, একমাত্র আরকানর রোহিঙ্গা মুসলমান অক্কলত্তু আছিল। ইন দেকি সারা পৃথিবীর বড় বড় নেককার, আলেম, মুফতি, মুহাদ্দিসিনে কেরাম অক্কল, মাস্টার, ডাক্তার অক্কল আরকানর রোহিঙ্গা মুসলমানর মা বইনাইন অক্কলরে বিয়া গরিবল্লা এক সময় প্রস্তুত অয়। ফরে আবার সরকারর পক্ষ হইতে দিক নির্দেশনা আইস্যে, তহন ফিছা গিয়ে। তাইলে এ ফর্দা ইন এখনো বাকি রাখো। ফর্দার হর যিয়ান আছে, বান্ডার দুয়ারে ফর্দার হর ইয়ান সব সময় লাগাই রাইক্যো, ফাইল্লে দরজা বান্ধি রাইক্যো। রাস্তাত্তুন আঁডেদ্দে ইবা তোঁয়ার বাইচ্চা ন, তোঁয়ার জামাই ন, তোঁয়ার কি হঅ দে ভাই ন, তোঁয়ার দুদু ভাই ন। রাস্তাত্তুন আঁডেদ্দে ইন বেগ্গুন বেগানা মানুষ। যেদুন আঁডের ইদুনও নজর দের। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও মা, কিয়ামতর দিনর যদি অনত্তুন ডর থাকে দে অইলে, যে দিনর মাঝে অনর মাথার চুল এক্কান এক্কান বেগ্গুন আঁড়ি ফেলাইবো, যেদিন অনর সিনার মাঝে গোস্ত ন রাখিবো, বরকি গলা দি দিয়রে গোস্ত টান দি টান দি লই ফেলাইবো, অনর উঁডর গোস্ত যুন আছে ইন বরকি গলা দি দি টান দি টান দি লই ফেলাইবো। ও মা, ইয়ানর যদি অনত্তুন ডর থাকে দে অইলে, অনে হনোদিন ফরফুরুষ ফুয়াইন্দে দেকে ফান ফর্দারে খুলা রাখিয়রে, ঘরর ভিতরে লাইট জ্বলাই দিয়রে, বাত্তি জ্বলাই দিয়রে, চেয়ারত বই বইরে, ঘুমত মাঝে, ছাডার মাঝে, বিছানার মাঝে, হনোদিন অনে মায়ে সৌন্দর্য দেহাই ন ফারিবা। অনে মাত্তুন হিস থাকা ফরিবো। আঁই যে জাগাত জাগার মাঝে নেট্টি, যে জাগাত বইস্যি, যে জাগাত আরাম গরির, ইয়ান হনো রাস্তার হাঁসার দুয়ারওয়ালা জাগা নে? এডে হনো বাতাসে যদি ফর্দা উল্টাদ্দে অইলে, আলগাদ্দে অইলে, হনো আঁই মার নেড়া দেহা যাইবো নে, হনো আঁই মার মাথার মাঝে মাথার হসরা দেহা যাইবো নে, হনো আঁই মার মায়ে যে দুধ দিদ্দে, সিনার বুটাম খুলা দেহা যাইবো নে? হার উগ্গা মাইয়াফুয়াত্তু জিনিসান দেখন্নান এবং জামাই অক্কলত্তুন ইনর তরগিব দন্নান ওয়াজিব। কিন্তু এহন প্রায় 100 ঘরর মাঝে 95আন ঘর, 95আন ঘর ক্যাম্পর গলতিয়ে গলতিয়ে, ইবা ফত্তিদিন ফত্তিদিন কিন্তু মানুষ ইবা আঁড়াইতে আঁড়াইতে ইবা হালাতো ভাই, মঅতো ভাই, সুদ্দর ভাই, আফন ভাই, জেডাতো ভাই, এন্না নাকি? বেগ্গিনে ঘরর মানুষ দুয়া, আদিন আমি না আঁড়াদ্দে, ইবার হতা ফুইনতে ফুইনতে, ইতার ঘরর ডাঁহর মানুষ দুয়া, এগেনা নয়, ইতার ঘরর ডাঁহর মানুষ যে তল্লাওয়া, ফত্তিদিন যাইতে যাইতে, ইবাত্তু এন্দিল্লা কি অই গিয়ে দে, আলসিয়া ছাড়া অই গিয়ে, আতাইস্যা ছাড়া অই গিয়ে। ফত্তিদিন যাদ্দে ইতিরি, ফত্তিদিন দেখেদ্দে ইতিরি, ফত্তিদিন আঁর মাত ফুনেদ্দে ইতিরি, এন্দিল্লা অই গিয়ে। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, এ সমস্ত ইন বেগ্গুনর হারনে অনর ইমানর মাঝে ধাক্কা দিবো, ইমানরে কমজোর বানাইবো, ইমানরে দুর্বল বানাইবো। এতল্লাই আল্লামা ইবনুল কাইয়্যিম আল জাওজিয়া রহমতুল্লাহি তাআলা আলাইহি ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 1 নম্বর সাহাবায়ে কেরাম অক্কলর আমল যদি আঁই এদ্দে অনর ভিতরে আনিবল্লা মনে হদ্দে অইলে, 1 নম্বর আমল অইলদে সাহাবায়ে কেরাম অক্কলর ইমান মজবুত আছিল, আঁই এদ্দে অনর ইমান যিয়ান আছে ইয়ানরে মজবুত বানা ফরিবো, আলহামদুলিল্লাহ। কিল্লা বানা ফরিবো যে মজবুত? হাসান আমল দি, মনত থাইবো তো যে। এরফরে 2 নম্বর আমল, সাহাবাওয়ালা আমল। সাহাবায়ে কেরাম অক্কলর 2 নম্বর আমল। সাহাবায়ে কেরাম অক্কলত্তুন বলে বেশি এলম আছিল, সহি এলম আছিল। কি এলম আছিল? বেশি এলম আছিল, সহি এলম আছিল। বেশি এলম ফরিবল্লা, সহি এলম ফরিবল্লা মসজিদ মাদ্রাসারে মহব্বত গরা ফরিবো নাকি ন ফরিবো? মক্তব নুরানি হানা, হেফজাহানারে মহব্বত গরা ফরিবো নাকি ন ফরিবো? যদি বেশি এলম আর সহি এলম যদি ফাইবল্লা চাইদ্দে অইলে, সাহাবায়ে কেরাম অক্কলর মতো সহি এলম, বেশি এলমওয়ালা বইনতো চাইদ্দে অইলে, আঁরার ফুজ্জিয়াইন্দরে এবতেদা অইতে লইয়েরে, ছোড়ো অইতে লইয়েরে, আঁরার ফুজ্জিয়াইন্দরে ইস্কুল দেহাইবার আগে মাদ্রাসা দেহা ফরিবো। ইস্কুলরে ইনকার গরিদ্দে ন, ইস্কুলও লাগিবো, কিন্তু জরুরত যেদ্দুর লাগে এদ্দুর ফরিমাণ। এক্কান ফারার মাঝে চাইরগো পাঁচগো মাস্টার অইলেই যথেষ্ট। এক ঘরর মাঝে একজন অইলেই যথেষ্ট। পাঁচজনত্তুন একজন বার্মিজ ফরাইলে, আর চাইরজন মাদ্রাসাত ফরাইলে, সাহাবায়ে কেরাম অক্কলর মতো বেশি এলমওয়ালা, সহি এলমওয়ালা বানাইবা। তহন ঘর ইয়ানর মধ্যে আল্লাহ তাআলার রহমতর ফেরেস্তা নাজিল গরিবো, আলহামদুলিল্লাহ। এতল্লা 2 নম্বর আমল, সাহাবায়ে কেরাম অক্কলর আমল, বেশি এলমওয়ালা আছিল আর সহি এলমওয়ালা আছিল। বেশি এলম ন থাকেদ্দে অইলে আমলর মাঝে কমতি অইবো। এলম বেশি আছে কিন্তু আবার সহি ন থাকেদ্দে অইলে, এলম সহি এলম ন অদ্দে অইলে তহন ইবা গুমরাহির রাস্তাত যাইবো। বেশি এলম ন থাকেদ্দে অইলে আমলর মাঝে ঘাটতি আইবো। আবার বেশি এলম থাকিলেও সহি এলম ন থাকেদ্দে অইলে মানুষ ইবা গুমরাহির রাস্তাত যাইবো। বুঝাই ন ফারি আল্লাহ যে বেশি এলম ন থাকেদ্দে অইলে আমলর মাঝে কি আইবো? ঘাটতি আইবো। অনর ভিতরে যদি ফজরর নামাজর দুই রাহাত যে ফরজ ফরিবান, এ দুই রাহাত ফরজর যদি অনত্তুন যদি মাসাইল এলম যিন আছে ইন জানা ন থাকেদ্দে অইলে অনর আমলর মাঝে ঘাটতি অইবো নাকি ন অইবো? অনত্তু অজুর মাসাইল এলম ন জানন দে অইলে, অজুর মাঝে, অজুর মতো এত বড় এক্কান এবাদতর মাঝে ঘাটতি অইবো নাকি ন অইবো? এতল্লাই এলম যদি ন থাকেদ্দে অইলে, এলম বেশি ন থাকেদ্দে অইলে, মানুষ ইবার আমলর মাঝে ঘাটতি অইবো। আর এলম বেশি থাকিলেও ইবার ভিতরে সহি এলম ন থাকেদ্দে অইলে মানুষ ইবা গুমরাহির রাস্তাত যাইবো। বউত ভালা ভালা মানুষ, বউত বড় বড় এলমদার অল, ফারার মাঝে অলিয়ে গলিয়ে দুঁরেদ্দে ফল বনি গিয়ই, ফারা ফারা মদহুশ বনি গিয়ই, দেমাগ খারাপ বনি গিয়ই দে আছে না নাকি নাই? এলম বেশি আছিল, কিন্তু ইবার এলম ইনরে সহি এলম ন বানা দে এতল্লাই, সহি তরিকায় ইস্তেমাল ন গরে দে এতল্লাই, মানুষ ইবা সমাজর মধ্যে সবচাইতে নিকৃষ্ট বন্দা বনি গিয়ে নাকি ন বনে? বউত আলেম অল, ভালা এলম, মাদ্রাসার মাঝে ইবার মতো তকরার গরাইতে তো হনিক্কা ন আছিল। উস্তাদে মুখত্তুন নিয়ালাইবার আগে হাজিরা দিত ফাইত্তো। কিন্তু এহন দেহা যার দে কি গুস্তর দোয়ানর ফিছত্তু হালি জাগা এক্কান আছে দে, এডে তাস খেলার দে। হঅরর দোয়ানর ফিছত্তু ঠং এক্কান বাঁধি রাইক্যে দে, ইয়ার মাঝে 16 গুটি খেলার দে, মার 100, 1800, 300 মারের দে। কিন্তু ইবা কি সাব? মৌলভী সাব। ইবা কি সাব? মাস্টার সাব। ইবা কি সাব? ডাক্তার সাব। এন এলম আছিল, বেশি এলম আছিল, কিন্তু এলমরে সহি তরিকায় ইস্তেমাল ন গরনর হারনে আল্লাহ বান্দা ইবার আস্তে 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 আমল ইন গুমরাহির রাস্তার মিক্কা ফেলাই দের, নাউজুবিল্লাহ। এতল্লা সাহাবায়ে কেরাম অক্কলত্তুন বেশি এলম আছিল, কাসরাতে এলম আর তাসহিহে এলম, সহি এলম। এলমর সহি জাগার মাঝে ইস্তেমাল গইত্তো, বেশি এলমদার আছিল আর সহি এলম আছিল। ও মুসলমানর মা বইনাইন অল, অনর ফেডর মাঝে যে বাইচ্চা আছে, যে বাইচ্চারে 9 মাস 9 দিন ফইয্যন্ত ফেডর ভিতরে রাইক্যো, হনদিন অনে ডান ধাইক্কা এরে ঘুম যাইতো চাও দে ভালা গরি ঘুম যাই ন ফারো, বাম ধাইক্কা ভালা গরি ঘুম যাই ন ফারো। অনত্তুন মনে হঅ দে এতুন তিয়াই থাকি ন ফারো, মনে হঅ দে এতুন বই থাকি ন ফারো। ও ফর্দানশীন মা বইনাইন অল, অনর ফুজ্জিয়ান ফেডর মাঝে রাখা হালতর মাঝে, অনত্তুন মনে হঅ দে এন্দিল্লা গরি অরে ফেডর মাঝে ভালা হানা দি ন ফারো। ও বাপ, অনর ফুয়া ইবা যতদিন ফইয্যন্ত বিয়ার লাইক্কা ন অয়, ততদিন ফইয্যন্ত সেকেন্ডে সেকেন্ডে ফুয়ার মনত গরি গরি অরে হাতর সৌন্দর্য, ঠেঙর সৌন্দর্য, মাথার সৌন্দর্য, চেহারার সৌন্দর্য, হঅরর সৌন্দর্য, সমস্ত সৌন্দর্য বিয়াগ্গুনরে দাফন গরি অরে, যে ফুজ্জিয়াইন্দল্লা বুলি অরে সমাজর মাঝে বেইজ্জতি বন্নিলা, লাঞ্ছিত অইলা, অপমান অইলা, যে ফুজ্জিয়াইন্দরে বড় বানাইতো যাই, ইজ্জতওয়ালা বানাইতো যাই, নিজর দৌলতর সৌন্দর্য বিয়াগ্গুন বাদ দি ফেলাইলা। এ ফুজ্জিয়াইন যদি এলমওয়ালা ন বনদ্দে অইলে, এ ফুজ্জিয়াইন যদি সহি এলমওয়ালা ন বনদ্দে অইলে, বেশি এলমওয়ালা ন বনদ্দে অইলে, ইবার আমলর মাঝে ঘাটতি আইদ্দে অইলে, গুমরার মিক্কা যাদ্দে অইলে, কিয়ামতর মাঠর দিন এ গুমরাহির হিস্সার মাঝে মা বাফত্তুন ফরা ফরিবো, নাউজুবিল্লাহ। উগ্গুয়া ফুয়া অনর ফর অইতে লই, ইতে জন্নতত কেনগরি গলিবো, ইয়ানর পদক্ষেপ মা বাফত্তুন দুনিয়ার জমিনত থাইতে নেশাব বানাই ফেলা ফরিবো। আঁর ফুয়ার সম্পর্কে যেন আল্লায় কি ন গরে ফান, আঁরে সুয়াল ন গরে ফান। ইয়ানর পদক্ষেপ, ইয়ানর ব্যবস্থাপনা মা দে বাফত্তুন লওয়া ফরিবো। ইয়া বিয়াই দিলাম, যেক্কে যাইবো যগ্গই। খ্রিস্টান বনিলে বনগ্গই, ইহুদি বনিলে বনগ্গই, আঁই হনো বইত্তে হষ্ট বিষ্ট গরি কিয়াই এরে মায়ে বিয়াই দিয়ে, বাফে হনো বইত্তে হষ্ট বিষ্ট গরি এরে কিলাই এরে উগ্গুয়া বিয়া গরাই দিয়ে। বাস, আঁরা মনে গরি দে আঁরার দায়িত্ব ফুরাই গিয়ে, জিম্মাদারি ফুরাই গিয়ে। আল্লায় ফুয়া ইবার নাবালিগির প্রথম দিন অইতে লইয়েরে বালেগর ফইলা দিন ফইয্যন্ত আল্লায় ফত্যিক্কান সেকেন্ডে সেকেন্ডর হিসাব আল্লায় মা দে বাফত্তুন লইবো। এক্কা গরি চিন্তা ন লাগে না অনত্তুন? অনর ফুয়া ইহুদি নসরানি খ্রিস্টান অক্কলর তরিকা লইয়েরে জীবন চালার, অনত্তুন এক ফুটা চোগর ফানি ন ঝরে হনদিন। ও আল্লাহ, এ ফুয়ার হারনে হনো আঁত্তু জাহান্নামত যা ফরিবো নে? এতল্লা অনর ফুজ্জিয়াইন্দরে সহি এলম ফরাইবা, বেশি এলম ফরাইবা। আদ্দাইন্না এলম অদ্দে অইলে, আদ্দাইন্না হাফেজ অদ্দে অইলে দাড়ি ছাড়ি ফেলাইবো। কি ছাড়ি ফেলাইবো? আদ্দাইন্না হাফেজ অদ্দে অইলে দাড়ি ছাড়ি ফেলা। আদ্দাইন্না হাফেজ অদ্দে অইলে কুর্তায় আদ্দাইন্না অই যাগই। আদ্দাইন্না হাফেজ অদ্দে অইলে রমজান ছাড়া আর হনদিন গার মাঝে কুর্তা ন লাগিবো। সব সময় ফিকির থাকিবো দে, কেনগরি বিকাশর দোয়ান দিয়ুম, কেনগরি ফার্মেসি দিয়ুম, কেনগরি কুন্ডার দোয়ান দিয়ুম, হ্যাঁ, কেনগরি রায়ফানর দোয়ান দিয়ুম, কেনগরি ফাইকারি মাল হাডাইয়ুম, কেনগরি রেঙ্গুন আইক্কাফ, টাউন মন্ডু, কি হঅ দে, বলি বাজার, কেনগরি আঁই থাইল্যান্ড লইয়েরে, মালয়েশিয়া লইয়েরে, ঢাকা লইয়েরে, সিঙ্গাপুর লইয়েরে, কেনগরি ব্যবসা গরি ফাইজ্জুম, শুধু ফিকির থাকিবো দে ইয়ান আদ্দাইন্না অদ্দে অইলে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, সাহাবায়ে কেরাম অক্কলর 2 নম্বর আমল, বেশি এলম, কসরতে এলম, বেশি এলম আছিল আর সহি এলম আছিল, সুবহানাল্লাহ। আঁরার ফুজ্জিয়াইন্দরে বেশি এলমদার আর সহি এলমদার বানাই ফাইজ্জুম না দে ইনশাআল্লাহ? হুজুর, কেন বেশি এলমদার হুজুর, ইয়া ফুয়ায়ে হঅদ্দে, আষ্ট জামাত ফরদ্দে, এত দিলে বলে বিয়া গরাই দিবল্লা, বিয়া এডে গরাই দি দিবো, ফন্না ফরদ্দে। যাইতে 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 নয় জামাত ফইয্যন্ত গিয়ে, 10 জামাত, 11 জামাত ফইয্যন্ত গিয়ে, আর ফাইজ্জা টিয়া টান দিলেও দৌরা হাদিসান ফরাই ন ফারে, ফুয়া দুয়া অই গিয়ে। এতদিন হইলদে যেক্কে যাবি যা, হানা ফিনা দি যা। এ ফুয়াইন সুয়াইন যে গিয়ে, আবা, যেক্কে যাবি যা, আঁরে কিছু দি যা। আঁরে কিছু দি যা, আগ্গা হতা আবা, আঁরে কিছু দি যা। এহন ফইজ্জুম হইতে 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 আষ্ট জমাতত্তু 11 জমাত ফইয্যন্ত গিয়ে, আর এক জমাত ইবা হনো সুযোগে ফরিবার সুযোগ নঅর। আসলে এক জমাত অইতে লইয়েরে 10 জমাত ফইয্যন্ত হার এক্কান জমাতর বরকত বেগ্গুন আল্লাহ দওরা হাদিসর ভিতরে গরাই দিয়ে, সুবহানাল্লাহ। ফইত্তে ফইত্তে নয় জমাত, 11 জমাত ফইয্যন্ত ফইজ্জে, দওরা হাদিস নঅ ফরে, ইতে এলমর মজাও নঅ বুঝে, এলম হারে হয় ইয়ানও নঅ জানে, এলমর মিষ্টিও নঅ বুঝে, এলমর বরকতও নঅ ফাইতে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, সাহাবায়ে কেরাম অক্কলর 2 নম্বর আমল, আঁই অনর ফুজ্জিয়াইন্দরে আঁই এদ্দে অনর ফুজ্জিয়াইন্দরে বেশি এলমদার বানাইয়ুম, বেশি এলম ফরাইয়ুম, সহি এলম ফরাইয়ুম। আবার মৌলভী সাব কি হঅ দে, নয় জমাইত্যা, আষ্ট জমাইত্যা, 11 জমাইত্যা মৌলভী অল থাকে দে গুস্সা ন অইয়ো। হদুন হদুন দুই জমাত ফরি অরিও, 12 জমাত ফরি দিবে, তিনার ভালা গরি হাদিস বয়ান গরেদ্দে আছে আবার। তিন জমাত ফরি, চাইর জমাত ফরি, 11 জমাত ফইজ্জে মৌলভী ন দেরি। মৌলভী সাব উয়াত্তুন আরো ভালা, দিনদার, পরহেজগার গরি চলেদ্দে এইল্লা আছে না নাকি নাই? শতে দুইজনেরই, এতল্লা ইতারা হতা ন হইদ্দে। 3 নম্বর আমল, মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল। সাহাবায়ে কেরাম অক্কলর আমল আইয়েদ্দে অনর জীবনর ভিতরে আইয়েদ্দে অইলে, কাফের অক্কলে যেন্দিল্লা সাহাবায়ে কেরাম অক্কলর মুহতাজ অইয়েরে জীবন হাডায়, কাবা ঘরর চাবি ফইজ্জন্ত আল্লার নবীর হাঁছে আইয়েরে জমা দের। যিবাত্তুন চাবি হারি লইয়ে ইবার হাঁছে আইয়েরে চাবি জমা দের। যিবারে দেখিয়রে দেশ ছাড়াইয়ে, ইবারে দেখিয়রে আবার দেশর ভিতরে জাগা দের, মেরা মুহতারাম দোস্ত বুজুর্গ। ইয়া সাহাবা অলর আমল আইয়েদ্দে অনর ভিতরে আনি ফারিদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন পৃথিবীর কাফের অক্কল বেগ্গুনরে মুসলমানর মুহতাজ বানাই দিবো, আলহামদুলিল্লাহ। 3 নম্বর আমল, সাহাবায়ে কেরাম অক্কলত্তুন আছিল বলে কি আমল হইত ফারনে? এলম যেন্দিল্লা আছিল, এলম যেদুন আছিল, ইয়াত্তুন আরো বেশি বলে আমল আছিল, সুবহানাল্লাহ। এলমত্তুন আর কি আছিল? কাসরাতে আমল। উবা অইলো কাসরাতে এলম, বেশি এলম আছিল। আর ইবার মাঝে এলম যেদ্দুর আছিল, ইয়াত্তুন আরো আমল কি আছিল? বেশি আছিল। ইয়ারাত্তুন এলম বেশি। উগ্গা তবলিগি সাথীয়ে বউত কিছু জানে। জাইনতে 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 হদুন মহল্লার মাঝে, হদুন এলাকার মাঝে মৌলভী মৌলভী ন গনে। ফত্যি এলাকার হতা ন হইদ্দির, কিছু কিছু এলাকাত এন হষ্টত আছে দে ইমাম সাব যদি আরো ফন্না এক্কা হম ফইজ্জে দে অইলে, ট্রেনিং ট্রেনিং ন দে দে অইলে, তবলিগর কিছু ন বুঝে দে অইলে, চিল্লাই ন দে দে অইলে, হনো সুন্নতর ট্রেনিং ন বইয়ে দে অইলে, এ এলাকার ইমাম অলে লাডঙ্গুরা বাঙ্গুরা দে ইমাম অলে উনরে, এ এলাকার তবলিগি ওলায়। তবলিগি ইমাম সাব যদি তবলিগি মুরব্বি এক্কা চাঙ্গা মিক্কা, মজবুত মিক্কা, আলেম গাঁডা মিক্কা দিরিয়া, বউত কিছু শিখি ফেলাইয়ে। এ মৌলভী সাব নতুন মিক্কা রাখি দিবা, এত বেশি জানো ইয়া নয়, হনো বাজে ঠেলি ঠুলিয়েরে, গুষ্টির মাইনষে ঠেলিয়েরে কি বানাই দিবা, ইমাম সাব বানাই দিবা লাই। আইত্তো ন দে ইবারে ফিয়ারার চাং ধইজ্জে মান দর দে, ফিয়ারার চাঙরে, কে হঅ দে মরি গিয়ে দে ছোড জিনিসরে ফিয়ারা এই দিল্লি যেন্দিল্লা লইত্তো ন দে, ফরানওয়ালা জিনিসরে ফইজ্জন্ত ফিয়ারা এক ঝাঁক ধইল্লে ইবার লড়ি ন ফারে। চেয়ারা মিয়ারা জিয়াতা চেয়ারা ফাইলে ফইজ্জন্ত ফিয়ারাই মারি ফেলা। চেয়ারাই ফাইলে মানুষর রক্ত তো ন হা, মানুষর ডাক্তরর হাঁছে ফোঁছা ফাইলে। আর এন্দিল্লা চেয়ারার ফইজ্জন্ত ফিয়ারাই ফাইলে এক মতো ফাল্লাবা। ইয়াইও হদুন হদুন এলাকার মাঝে তবলিগি সাথী শিখিতে শিখিতে বউত কিছু শিখি ফেলাইয়ে। আলেম অল আর আরি ন ফারে হদুন জাগাত। কিয়া ইবার হাঁছে কি জানা আছে দে তল্লা? শরীয়তর এলম জানা অই গিয়ে দে তল্লাই। মাসাইল এলম, ফাজাইল এলম জাইনতে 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 মৌলানা সাবত্তুন আর বউত কিছু বুঝি গিয়ই। এহন মৌলানা সাবত্তু ইবারে বুঝা ফইত্তো জাগার মাঝে মৌলানা সাবরে ইবায় বুঝার। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, হনো হনো সমাজর মধ্যে এলমদার বেশি আছে, আর জানইয়া বেশি আছে। কিন্তু জাননত্তুন আরো মানা হম দে তল্লাই মানুষর সামনে আইয়েদ্দে অনত্তুন বেইজ্জত অওয়া ফরে। এহতল্লাই আজি অইতে লইয়েরে এলম যেদ্দুর আছে, এদ্দুরত্তুন আরো আইয়েদ্দে অনত্তুন আমল যিয়ান আছে, ইয়ানরে বাড়াই দেওয়া ফরিবো। তহন যেদুন এলম ছাড়া মানুষ অল আছে, যেদুন আলেম নয়, আওয়াম হঅ, ইন বেগ্গুনরে আল্লাহ তাআলা তোঁয়ার মুহতাজ বানাই দিবো। তোঁয়ার মুহতাজ বানাই দিবো। তুঁই আমল গরি চঅ। আমলর কমতি অদ্দে তোঁয়াত্তু অশান্তি উডা ফরেদ্দে। আবার চাইয়ো জানি ফুনি তবলিগিওয়ালা, তবলিগর মধ্যে বহু কিছু শিক্কে, হনো হনো সময় এন্দিল্লা আলেম অলর কিছু এহানতর নজরে কিছু হতাবার্তা হোয়া যা, কিন্তু বাঁচি থাকিবা, ইয়ানর হারনে অনর তিন চিল্লা ন, ছাল থাকিলেও ছালরে আল্লাহ মুহূর্তর ভিতরে ধ্বংস গরি দিবা। জানি ফুনিয়রে হনো আলেমর মান ছোড গরিবল্লা, ইজ্জত ছোড গরিবল্লা, হনোদিন আলেম অলরে এন্দিল্লা কূটনজর ইবা ইবারে বেইজ্জতি গরিবার নিয়তে। অনত্তু যদি ইবার তালিম দিতে মনে হর, ইবার হনেক্কান আমল ভুল দেহা যার, ডাক দিবান, নাস্তা হাবাইবান, ঘরত ফান হাবাইবান, মিষ্টি হাবাইবান, হুজুর আঁত্তু কেন শিখিবল্লা মনে হর। আঁর ইয়ান সহি নাকি অনর ইয়ান এক্কান সহি চঅ। মহব্বতর সাথে হঅদ্দে অইলে, আলেমে মহব্বতর সাথে জিনিস ইয়ান লইবো নাকি ন লইবো? তারফরে ন লদ্দে অইলে বড্ড বড্ড আলেম অলর হাঁছে হইবান, "হুজুর, আঁই তো তবলিগি সাথী, এহন হনো মৌলভী সাবরে ডঁর গরি হতাই হই ন ফারি, বেতাইল্লা অই যাগই বুলি হর, আল্লার ওয়াস্তে জিনিস ইয়ান হইনে নাকি ন এক্কা চঅন না অনে।" রাস্তা আছে না নাকি নাই? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আইয়েদ্দে অনত্তুন সাহাবাওয়ালা জিন্দেগি চালাইবল্লা মনে হঅদ্দে অইলে, এলমত্তুন আরো কলবর ভিতরে মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত আমল যিয়ান আছে ইয়ান বেশি অওয়া ফরিবো। সাহাবায়ে কেরাম অক্কলত্তুন এলমত্তুন আরো বলে আমল বেশি আছিল, সুবহানাল্লাহ। ফাইজ্জুম নে ইনশাআল্লাহ? উজুর ফরে সওয়ান। ফাঁচ্চান না ন? অজুর ফরজ হওয়ান? চাইরগান। 1 নম্বর কি? দুনো হাতর চুগিরা ফইয্যন্ত ধুই ফেলন। কান হন? হ্যাঁ? 1 নম্বর কি? 1 নম্বর মুখ ধুয়ন, মুখ ধুয়ন, হদুন হঅন ন ফাদ্দে, বেঁক অই যার হলে ডরাদ্দে। 1 নম্বর কি? মুখ ধুয়ন। মুখ কেনগরি ধুয়ো জানো তো? কিন্তু মাথার চুলর, কোয়ালর মাঝে চুল আছে, চুলর গুইজ্জা অইতে লই, এভাবে লই, হান চাবা বরাবর, এডে দাড়ি যদি কি অদ্দে অইলে, ফাতলা ফাতলা অদ্দে অইলে, এডে এনগরি ফানি ফোঁছা ফরিয়া। আর বেশি ডাঁড় অদ্দে অইলে, এব্বা হালা অই গিয়ে দে অইলে, এত্তে অনে ভিতরে ফানি ন ফোঁছাইলেও, ওত্তু ফোঁছাইলিবো। ভিতরে ফানি ন ফোঁছিলেও, হালা অইলে ভিতরে ফানি ন ফোঁছিত ফারে। মানি এন হালা, এন ডাঁড়, হালা নয়, ডাঁড়, ডাঁড়। এন ডাঁড়, যে ডাঁড় ইর হারনে ভিতরর কিস্ত দেহা ন যার, গুস্ত হঅন না। ভিতরে কি দেহা ন যার? এডে চামড়া হইলে হঅ, গুস্ত হইলে হঅ, ইন কি ন যার? দেহা ন যার। এন্দিল্লা অদ্দে অইলে এডে ভিতরে এতো হষ্ট গরি কি ফোঁছা ফইত্তো ন? ফানি ফোঁছা ফইত্তো ন। আর না হয় ফাতলা মিক্কা অদ্দে অইলে কি ফোঁছা ফরিবো? ফানি ফোঁছা। তারফরে তহন অনর মুখ ধুয়া কি অইবো? সহি। এরফরে 2 নম্বর কি যে? হাত ধুই ফেলন। কি সহ? কিনকিনি সহ। কিনকিনি বরাবর না কিনকিনি সহ? কিনকিনি সহ ধুই ফেলাইবান দে। 3 নম্বর কি গরন? মাথারে মসা গরন। কি গরন? মাথারে মসা গরন। চাইর ভাগ গরি এক ভাগ মসা হদ্দে ননে? আর আঁরার মজহাবে, হাম্বলি মজহাবর মসলা যিয়ান আছে, ইয়ানরে লইয়েরে আমল গরে, ইয়ানত্তুন। ফুরা মাথা কি গরন? মসা গরন। ফুরা মাথা কি গরন? মসা গরন। ইয়া হওয়ান গিয়ে? আরেক্কান কি যে? ঠেঙর চুরগিরা বরাবর নাকি ঠেঙর চুরগিরা সহ? সহ ধুই ফেলাইবান দেখ্কো তো। এ চাইরগান যে অনর ভিতরে আমল আছে, ফরজ আছে। এ চাইরগান ফরজ যদি অনে অনর অজুর মাঝে অনে যদি আদায় গইত্তো চন দে অইলে, এর ভিতরে অজুর সমস্ত সুন্নত যিন আছে বেগ্গুন আই যাইবো ইনশাআল্লাহ। ভালা গরি অজু গইত্তো চন দে অইলে, এর ভিতরে যদি অনে ভালা গরি ওরে মুখখান ধুইতো চন দে অইলে, মুখরে ডলি ডলি ওরে তিনবার ধুয়ন, সুন্নত আইগিয়ে নাকি ন আইয়ে? এর ভিতরে নাকর মাঝে ফানি দন, সুন্নত আইগিয়ে নাকি ন আইয়ে? কলকলা গরন আইগিয়ে নাকি ন আইয়ে? মিসওয়াক গরন আইগিয়ে নাকি ন আইয়ে? বেগ্গুন সুন্নত এর ভিতরে লুকাই আছে। তাইলে এলম শিক্কে দে এক বাব, এর ভিতরে আমল আই যার গই দে হঅ এক বাব। এহতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন, অনর ভিতরে যেদ্দুর এলম আছে, এলমত্তিন আরো আমলরে বেশি বানাইবার চেষ্টা গরিবা। তহন সাহাবায়ে কেরাম অক্কলর ইমানর সাথে আঁর অনর ইমান মিলি যাইবো। হওয়ান গিয়ে দিয়া? 1 নম্বর। সাহাবায়ে কেরাম অক্কলর ফাঁচ্চান আমলর হতা হইদ্দে। 1 নম্বর। বেশি মজবুত ইমান। কি ইমান? মজবুত ইমান। টিঁয়া ফইসা দিয়ুম হইলে হনে ইয়াদ গরিবো না হনিক্কে? 50 টিঁয়া নিক দিয়ুম হইলে হনিক্কে ইয়াদ গরিবো না? 1 নম্বর কি যে মজবুত? 2 নম্বর বেশি এলম, সহি এলম। 3 নম্বর এলমত্তিন আরো আমল বেশি। 4 নম্বর মেরে মুহতারাম দোস্ত বুজুর্গ, দুনিয়াত্তিন আরো আখেরাতরে বলে সাহাবায়ে কেরাম অক্কলে বেশি তরজ্জি দিতো। কিয়ত্তিন আরো? দুনিয়াত্তিন আরো আখেরাতরে তরজ্জি দিতো। আঁরা দুনিয়ারে তরজ্জি দি নাকি আখেরাতরে তরজ্জি দি? নামাজ ফরের দিন হডিয়াল্লা থাইবো? আখেরাতল্লা থাইবো। আর দোয়ান বেচির দিন ই ফুরাই যাইবো দে ননে? ফাইলে ফকেট হনো কি এডে দোয়ানত্তু আইনতে আইনতে ফুরাই যাগই। দোয়ানত্তু আইনতে আইনতে ফুরাই যাগই। হদুনে গনি ন তরে, ঠিকই বেইচ্চে কিন্তু কেশ 27 আইলে ফইসা নাই। এন্দিরা বউত দোয়াইন্না অক্কলে ধোঁকা হার নাকি ন হার? ঠিকই বেইচ্চে, কিন্তু আল্লার বরকত ন থাকনর হারনে কেশ খুলি চাদ্দে দিনর মজুরি এদ্দো ন। বউত কি বেইচ্চে, টিঁয়া গইন্যে, ঘরত আইনতে আইনতে ফঁতর মাঝে ফতি দিতে ফুরাই গিয়ে। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, ইনর নাম অইলদে দুনিয়াই। فآثروا ما يبقى على ما يفنى। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, ওই জিনিসরে বেশি তরজ্জি দঅ, যে জিনিস বকা থাকিবো, যে জিনিস খতম অই যাইবো, ইয়ানত্তিন আরো বাকি থাকিবো যে জিনিস, ইয়ানরে বেশি তরজ্জি দঅ। এহতল্লাই সাহাবায়ে কেরাম অক্কলর 4 নম্বর আমল দুনিয়াত্তিন আরো আখেরাতরে তরজ্জি দিতো। كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام। বেগ্গুন ধ্বংস অই যাইবো, ফানা অই যাইবো, একমাত্র আল্লায়ে বাকি থাকিবো। এ আল্লার নেজাম অনুযায়ী আল্লায়ে কিয়ামতর দিন কায়েম গরনর ফরে জন্নতিওয়ালা জন্নত, জাহান্নামিওয়ালা জাহান্নামত, এরফরে আখেরাতর দিন শুরু অইবো দে, দিন ইয়ান বলে আর শেষ ন অইবো। সুবহানাল্লাহ। দিন ইয়ানর শেষ আছে নাকি নাই? জমানা ইয়ানর শেষ আছে নাকি নাই? হায়াত ইয়ানর শেষ আছে নাকি নাই? হায়াত ইয়ানর শেষ আছে, কিন্তু আখেরাতর হায়াত ইয়ানর কি নাই? শেষ নাই। তো যিয়ান ফঁচি যাইবোই, যিয়ান নষ্ট অই যাইবোই, যিয়ান খতম অই যাইবোই, ইয়ান আরেক্কা বাদ দঅ না এবার। ওই এদ্দিন মইজ্জুম এদ্দিন, ওই এদ্দিন আঁই আল্লায়ে যদি আঁরে ন মাইত্তো চাদ্দে অইলে, সমস্ত বাতেল বেগ্গুন এত্তেফাক এত্তেহাদ অইলে হনদিন মারিত ফারিবো? আর আল্লাহ যদি মাইত্তো চাদ্দে অইলে, সমস্ত বেদিনী অক্কল, সমস্ত মানুষ অক্কল বেগ্গুন এত্তেফাক অদ্দে অইলে হনদিন ন মারাইত ফারিবো? এতল্লাই এই 60 বছর, 70 বছর হায়াত ইয়ানর মাঝে আঁরা লালসির মাঝে, ফঅলর মাঝে, মজবুরর মাঝে ন ফরি। মাইয়াফুয়াইন্দর সৌন্দর্য, মাইয়াফুয়াইন্দে মরতফুয়াইন্দর সৌন্দর্য, ধন দৌলতর সৌন্দর্য, জাগা জমিনর সৌন্দর্য, দৌলতর মহব্বত, ইনত ন ফরি, আখেরাতর দৌলতর মহব্বতত ফরিয়েরা। তহন সাহাবাওয়ালা জিন্দিগি অইবো, আলহামদুলিল্লাহ। হ নম্বর গিয়ে দিয়া? 5 নম্বর। সাহাবায়ে কেরাম অক্কলে যুদ্ধর ময়দান যিয়ান আছে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া ভালা ভালা হাইয়েরে ঘুম যাইতো লাইগ্যো। নিজর নাগি হাডা ওতনর মহব্বত কলবত্তুন ধুই ফেলাইয়ো। এডে কিয়র যুদ্ধ? বহু দল দেখিলাম, বহু যুদ্ধ গইজ্জে দে দেখিলাম, বেগ্গুনে মাইর হাইয়ে। এন হইয়েরে দিলর ভিতরত্তুন যুদ্ধর মহব্বত ফরাই ন ফেলাইয়ো। সাহাবায়ে কেরাম অক্কল যেই জাগাত গিয়ে যুদ্ধর ময়দান যিয়ান আছে, কাফের অক্কলর সাথে মোকাবেলা গরন, যুদ্ধ গরন যিয়ান আছে, ইয়ানরে বলে মাইয়াফুয়াইন্দর মাথার দুপাট্টা, মাইয়াফুয়াইন্দর মাথার মাথা হর যেন্দিল্লা জরুরি বানাই লইতো। মানুষ অলে ঘুম যাইবল্লা বিছানারে যেন্দিল্লা জরুরি মনে গরে, ইয়াত্তুন আরো বেশি যুদ্ধর ময়দানর মাঝে অটল থাকন্নান জরুরি মনে গইত্তো। সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, হাই ফারেদ্দে ইবা হানার মাঝে, আর ঘুম যাই ফারেদ্দে ইবা ঘুম যার মাঝে, বেচা কিনা গরেদ্দে ইবা বেচা কিনার মাঝে, হালালি ব্যবসা গরেদ্দে ইবা হালালি ব্যবসা, হারামি ব্যবসা গরেদ্দে ইবা হারামি ব্যবসা। এক একজন এক এক রং তালর মাঝে ফরিয়রে যুদ্ধর ময়দানর মাঝে ফত্যি উগ্গা মুসলমানত্তুন অ্যাক্টিভ থাকা ফরে দে হতাগান ফরাই ফেলাইয়ো। অথচ সাহাবায়ে কেরাম অক্কলর 5 নম্বর আমল, এ সাহাবায়ে কেরাম অক্কলে মাইয়াফুয়াইন্দে মাথার মাথা হররে যেন্দিল্লা দামি মনে গরে, যিবা হারাম মাইয়াফুয়া আছে, আলেম দেখেদ্দে অইলে নাজায়েজ তরিকালে চলেদ্দে মাইয়াফুয়া ইবা ফইজ্জন্ত মাথার মাথা হর ইয়ান টানিয়রে মাথাত দে নে নাকি ন দে? তইলে ইবা মনে গইজ্জে দে মাথা হর ইয়ান বেশি দামি জিনিস। আর যেন্দিল্লা এলমদার, যেন্দিল্লা doctor, engineer, master, মুফতি, মুহাদ্দিস অইবো, যেন্দিল্লা এলমদার, যেন্দিল্লা দাওয়াতগার অইবো, ঘুম যন ছাড়া ইবার দাওয়াতর হন হাজ আইবো? ইবা উর ঘুমা থাকেদ্দে অইলে মানুষ জিয়াতা থাইবো আর? তইলে বিছানা ইয়ান বেশি জরুরি মানুষল্লা, ঘুম যনর এক্কান আরামিয়তর বিছানা রাখন, ইয়ান বেশি জরুরি। হদে ইয়ান যেন্দিল্লা জরুরি মনে গরের, মাথা হর যেন্দিল্লা জরুরি মনে গরের, এন্দিল্লা সাহাবায়ে কেরাম অক্কলে যুদ্ধর ময়দানরে এন্দিল্লা জরুরি বুলি মনে গইত্তো, সুবহানাল্লাহ। ইয়ান আঁরার দিলত্তুন এক্কেবারে ধুই, খালাস। কিয়ো জিয়লত হদে, কিয়ো হাডা হার, কিয়ো মারা হার, কিয়ো এ হার, অবাজি বেগ্গিন এন্দিল্লা ঘুম যঅ ভালা গরি, বাজারত্তুন 40 টিঁয়ার দরে কিনি কিনি আনি, ইজে ইজে আলু হঅ। মানে দিলত্তুন এক্কেবারে ধুই ফেলাই। এন নয়, الجهاد ماض إلى يوم القيامة। সহি তরিকালে যুদ্ধ যিয়ান আছে, ইয়ান কিয়ামত ফইজ্জন্ত জারি থাকিবো, সুবহানাল্লাহ। কিয়ামত ফইজ্জন্ত। পৃথিবীর এন হনো শক্তিশালী নাই যে মুসলমানর শক্তিরে, মুসলমানর যোদ্ধা অলরে, মুসলমানর তরিকারে, মুসলমানর মুজাহিদ অক্কলরে দমন গরি, নাস্তনাবুদ গরি ফারিবো দে এন্দিল্লা পৃথিবীর জমিনর মাঝে হনো কিছু শক্তি নাই। আল্লার নবীর ওয়াদা, মউত ফইজ্জন্ত, কিয়ামত ফইজ্জন্ত জারি থাকিবো। এর ভিতরে এক্কান আমল কি যে? জিহাদ গরা। এই জিহাদ গরা ফরাই ফেলাইতা, হনোদিন লই ন যিবো। নিজর নাগি হাডা ওতন হনোদিন ন ফাইবা। আজিয়া ন অইলেও 10 বছর গিয়ই, আরো 10 বছর, আরো 10 বছর, 100 বছর যদি অনরাত্তুন তৈয়ারি লওয়া ফরে, তো তৈয়ারি লইয়েরে যুদ্ধর ময়দানত মাঝে যতদিন ফইজ্জন্ত লড়াই ন গরো, ততদিন ফইজ্জন্ত দেশ ফাইবার হনো সুযোগ নাই। ফত্যিকগা মুসলমানর মাইয়াফুয়া মরতফুয়াত্তুন দিলর মাঝে যুদ্ধর ময়দানর তমন্না থাকন চা, থাকন চা। এহন জারি যঅ, ফরে জারি যঅ। আমিরে মুজাহিদ ডাক দেদ্দে অইলে তহন যঅ। এনফেরাদি যঅ, ইজতেমাই যঅ, তৈয়ারি লঅ, এলম দি তৈয়ারি লঅ, তবলিগ দি তৈয়ারি লঅ, দোয়া দি তৈয়ারি লঅ, মোনাজাত দি তৈয়ারি লঅ, রোজা দি তৈয়ারি লঅ, হাবাই তৈয়ারি লঅ, সিয়াসত দি তৈয়ারি লঅ, যাত্তুন যেন্দিল্লা আছে এন্দিল্লা তরিকা, সহি তরিকা লই তৈয়ারি লঅ থাকন, ময়দানর মহব্বত রাখন, কাফের অক্কলর লই সেলফ ডিফেন্স মোকাবেলা মোকাতেলা গরনর মহব্বত দিলর মাঝে রাখন, ইয়ান বলে সাহাবায়ে কেরাম অক্কলর 5 নম্বর আমল আছে, সুবহানাল্লাহ। তইলে সাহাবায়ে কেরাম অক্কলর আমলর মতো আঁই দনে জীবন বানাইবল্লা চাইদ্দে অইলে আঁই দনত্তুন এ ফাঁচ্চান আমল ফত্যিক জনর জিন্দেগির মাঝে ফা যা ফরিবো না নাকি ন ফরিবো? ফত্যিক জনর জিন্দেগির মাঝে ফাঁচ্চান আমল যদি ফা গিয়ে দে অইলে আল্লায় আঁই দনল্লাই কাফের অক্কলরে মুত্তাবিইন বানাই দিবো, কাফের অক্কলরে মাথা ঝুকাই দিবো আঁরার সামনে, সুবহানাল্লাহ। ইয়া কিছু কিছু আমল ফা যাদ্দে। হনো তরিকায় আল্লাহ হনো ডাতু ফছন্দ গইজ্যে, দেশ হারাইয়ে, ঘর হারাইয়ে, বাড়ি হারাইয়ে, আল্লাহত্তু ফছন্দ লাইগ্যে, হিজরত গইজ্যে। والهجرة تهدم ما كان قبلها। হিজরতর ওয়াসেতায় আগে গইজ্যে দে বেগ্গিন গুনাহ মাফ গরি দে বুলি হর হাদিসর মাঝে। হয়তো ইয়ানর ওয়াসেতায় আল্লাহ বড় বড়, বড় বড়, বড় বড় মুসলিম দেশ অক্কলরে মুসলমান অক্কলর গোলামি গরার নাকি ন গরার? গোলামি নয় নাকি যে? মুসলমান অক্কলর খেদমত নয়? ঠেং লারন ছাড়া, আত লারন ছাড়া, আল্লায় তারার কলবরে ফিরাই দি মুসলমান অক্কলর খাদেম বানাই দিয়ে। আর যদি মাঝখান সিবত যদি কলবর ভিতরে আনি ফারি দিলে, এব্বা হাম বানাই, আল্লায় জিয়ত জিয়ত মাঝে মুসলমানরে কামিয়াবি গরি, মুসলমান অক্কলরে মুলুকর, মুসলমান অক্কলরে দেশর বাদশা বনিবার আল্লাহ তাআলা সুযোগ গরি দিবে ইনশাআল্লাহ। আল্লাহ আঁরা বেগ্গুনরে সাহাবায়ে কেরাম অক্কলরে ফাঁস